މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ޓްރޭޑުން، ހަފްތާއަކު އެއްފަހަރު މި ގެންދާ ޕްރެސް ކަލް މި ހަފްތާގަ އެނގިވަޑައިގަންނަވާނެ އާދިއްތަ ދުވަހުވެސް އަޅުގަނޑުމެން މި ކްރައިސިސް ކޮމިޓީގެ ފަރާތުން މި ކޮންމެސް ވަރަކަށް މައުލޫމާތު ދިނުންތަކެއް ގެންދިޔަ ހަމަ އާއްމުކޮށް ހަފްތާއަކު އެއްފަހަރު މި އޮންނަ ޕްރެސް ކޮންފަރެންސްގެ އެއީ ކްރައިސިސް ކޮމިޓީގެ ޕްރެސް ކޮންފަރެންސް. އަދި އެއަށްފަހު އަޅުގަނޑު މި ޕްރެސްއާ ބައްދަލުކުރާތީ އަޅުގަނޑު މިނިސްޓްރީގެ މަސައްކަތްވެސް ގާތްގަނޑަކަށް ބޮޑުބައި ހަމަ ހަނގުރާމަ ދުނިޔޭގަ ހިނގަމުންދާ މި ހާލަތު، ހާއްސަކޮށް މިޑްލް އީސްޓުގަ ހަނގުރާމަ ހިނގަމުންދާ މި ހާލަތުގަ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މި ގެންދަނީ ތަކެތީގެ އަގުތަކަށް އަންނަ ބަދަލުތަކާ މި އެކި އެކި ބާވަތްތައް ބާޒާރުގަ ދަތިނުވެ ލިބެން ހުންނާނެކަން ޔަގީން ކުރުމުގެ ވާހަކަތައް ދައްކަމުން އަދި ސްޓްރެޓެޖިކް ނުވަތަ މުހިއްމު އަސާސީ ބާވަތްތައް، މިސާލަކަށް ކާޑު އަދި ތެލާ، ޕެޓްރޯލް، އެލްޕީޖީ ކަހަލަ އެއީ މި މުހިއްމު ބާވަތްތައް ލިބޭނެކަން ކަށަވަރު ކުރުން. އަދި އެ މައުލޫމާތު މީޑިއާއަށް ދެމުން މި އަންނަނީ. އެހެންވީމަ، އެގޮތުން މި ހަފްތާގެ އަޅުގަނޑު ހަމަ ފަށަމުން ދަންނަވާލާނަން މިހާރު ޕެޓްރޯލް ޝެޑިއުލް ކުރެވިފަ ހުރި ޑޭޓްތައް. މި އަޅުގަނޑުމެންނަށް އެސްޓީއޯއިން ދެއްވާ މައުލޫމާތުގަ 20 އޭޕްރީލް، 8 މޭ، 26 މޭ، 14 ޖޫން، އެއީ ޝިޕްމަންޓްތައް އަންނާނެ، ޕެޓްރޯލް ޝިޕްމަންޓްތައް އަންނާނެ ތާރީޚު. ޑީސަލްއަށް ބަލާއިރުގަ 17 އޭޕްރީލް، 30 އޭޕްރީލް، 7 މޭ، 15 މޭގަ ޝިޕްމަންޓް އަންނާނެ ޑޭޓްތައް. ދެން އެލްޕީޖީގެ މިއުޅެނީ އެންޑް އޮފް އޭޕްރީލްގަ. އަދި އޭގެ އިތުރަށް، ސްޓޭޕަލް ފުޑްއަށް ބަލާކަމަށް ވަންޏާ، ހަނޑޫ އަދި ފުށް 14 އޭޕްރީލް، 16 އޭޕްރީލް، 26 އޭޕްރީލް އަދި 28 އޭޕްރީލް އެއީ ޝުގާ ވެސް އިންކްލޫޑެޑް. މީ ޝިޕްމަންޓްތައް އަންނަ ޑޭޓްތައް. ދެން ބައެއް ތަކެތީގެ ހަނދުމަފުޅު ހުންނާނެ މި ޕޯޓް ކްލިއަރެންސްގެ ވާހަކަތައް އަޅުގަނޑުމެން މިގެންދަނީ ކްރައިސިސް ކޮމިޓީން ވެސް މައުލޫމާތު ދެމުން. ޖެނުއަރީ 2025ން މާޗް 2025އަށް އިމްޕޯޓް ކުރި، ރާއްޖޭން އިމްޕޯޓް ކުރި މުދަލަށް ބަލާއިރުގަ 13.6 ބިލިއަން ރުފިޔާގެ މުދާ 2025 ވަނަ އަހަރުގެ މި މުއްދަތުގަ އިމްޕޯޓް ކުރިއިރުގަ، މިއަހަރުގެ މި މުއްދަތުގަ 16.2 ބިލިއަން ރުފިޔާގެ މުދާ އިމްޕޯޓް ކޮށްފަ އެބަވޭ. އެހެންވީމަ، އިމްޕޯޓަށް ބަލާފިކަމަށް ވަންޏާ، 19%ގެ އިތުރުވުމެއް ހަމަ ގައިމުވެސް އެބަ. އެ ވާހަކަ މި ދެންނެވީ ވަރަށް ގިނަ ސަބަބުތަކާ އަދި ރާއްޖޭގެ އިންވާޑް މި އޮތް ޑިމާންޑަށް ބަލާފަ ޕޯޓަށް މި އަންނަ ކޮންޖެޝަންތަކެއް ވެސް އަންނަކަން ހަމަ ފާހަގަކޮށްލަން ވެގެން. ލަންކާގަ ލަސްވެފަ ހުރި ކޮންޓޭނަރުތައް މާލެ ގެންނަ ވާހަކަ ވެސް އަޅުގަނޑު މި ގެންދަނީ ހަމަ މައުލޫމާތު ދެމުން. އެގޮތުން މިދިޔަ ހަފްތާގަ ހުރި ކަމަށް އަޅުގަނޑުމެން ދެންނެވިން 4241 ކޮންޓޭނަރ. އެހެންނަމަވެސް، މިވަގުތު ބަނދަރުގައި ބޯޓުތަކާ އެކު، މި ހަފްތާގެ އައުމަށް ހަމަޖެހިފައިވާ ބޯޓުތައް އައުމުން މިހާރު ލަންކާގެ އެސްޓިމޭޓްކޮށް ހުންނާނެ ކަމަށް އެސްޓިމޭޓް މި ކުރެވެނީ 1741 ކޮންޓޭނަރގެ މުދާ. ދެން މިހާރު އާއްމު ހާލަތަކަށް މި ދެންނެވި ޕޯޓް ކޮންޖެޝަން ކޮލަމްބޯގަ ތާށިވެފަ ހުރިކަމަށް އަޅުގަނޑުމެން މީގެ ކުރިން ފާހަގަކުރަމުން އައި ކޮންޓޭނަރތަކުގެ އަދަދު މިއަންނަނީ އާއްމު ހާލަތަކަށް ބަދަލުވަމުން. ދެން ހަމައެއާއެކު މިވަގުތު ބަނދަރުގަ އޮތް އުޅަނދެއްގަ 1200 ޓީއީޔޫ ނުވަތަ ކޮންޓޭނާގެ ތަކެތި މުދާ އެބަ ހުރި. އަދި މި ހަފްތާގެ ތެރޭގަ 2500 ޓީއީޔޫ ނުވަތަ ކޮންޓޭނާ މާލެ އައުމަށްވެސް ހަމަޖެހިފަވޭ. އެގޮތުން އަޅުގަނޑު ހަމަ ކުރީ ދުވަސް ދެންނެވި ފަދައިން 12 އޭޕްރީލްގަ 500 ކޮންޓޭނާ، 13 އޭޕްރީލްގަ 500 ކޮންޓޭނާ، 14 އޭޕްރީލްގަ 1000، އަދި 500 އިތުރު ކޮންޓޭނަރތަކެއް ވެސް އެބައުޅޭ 14 އޭޕްރީލް. އެއާ ކާގޯއަށް ބަލާކަމަށް ވަންޏާ މިހާރު ކުރިން ދަތުރު ނުކުރާ ބޯޓު ފަހަރު ވެސް ދަތުރު ކުރާތީ އިރާދަ ކުރެއްވިޔާ އެ މައްސަލަތައް ވެސް އެދަނީ ހައްލުވަމުން. ދެން މިއާއެކު ކޮންސްޓްރަކްޝަން މުދަލުގެ ވާހަކަ ހަމަ މި މަސީން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ ކަމަކަށް ވާތީ. އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި މައުލޫމާތަށް ބަލާއިރުގަ އެސްޓީއޯއިން އަދި ބާޒާރުގެ އަގުތަކަށް ބަލާއިރުގަ އެސްޓީއޯއިން، މީގެ ކުރިން ވިއްކި އަގުތަކުގަ އެގްރިގޭޓް ސޭންޑް، ކޯސް ސޭންޑް، ސިމެންތިއަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސް އެބަހުރި އަގަށް. އެއީ، ހަމަ މި ހާލަތަށް ބަލާއިރު ކުޑަކުޑަ ބަދަލެއް. ނަމަވެސް، މިސާލަކަށް ފައިން ސޭންޑް ކަހަލަ، މި ސްޓީލް، ޑީފޯމްޑް ސްޓީލް ކަހަލަ އެއްޗިއްސަކަށް ނެތް ބަދަލެއް އައިސްއަކަށް. އެ ވާހަކަތައް ވެސް އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަނގުރާމަ ކުރިއަށްދާ ދުވަސްވަރެއްވީމަ ދަންނަވާލާނަމޭ މީޑިއާގެ މައުލޫމާތު. ދެން އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަހަރު ކަނޑައެޅުއްވި، މިދިޔަ އަހަރުގެ އެކްސްޕޯ ނިމުނު ހިސާބު. އަދި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރު ކުރެވެމުން މިދަނީ މިދެންނެވި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ. އޭގެ ތެރެއިން އެއް މަސައްކަތަކީ މިއަހަރުގެ އެކްސްޕޯ ފުޅާ ދާއިރާއެއްގަ ބޭއްވުން. އެނގިވަޑައިގަންނަވާނެ މިހާރު 7 އޭޕްރީލްގަ އެވަނީ ޝައުގުވެރިކަން ހުރި ފަރާތްތަކުން ނަން ނޯޓް ކުރަން ހުޅުވާލާފަ. 31 އޮގަސްޓާ ހަމަޔަށް އެއީ މާނައަކީ އެކްސްޕޯގަ ބައިވެރިވުމަށް ފުރުސަތު ހުޅުވާލާފަ. ދެން މިއާ އެއްކޮށް ހަމަ އިތުރު ތަފާތު މައުލޫމާތުތައް ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވާހަކަ މިވަގުތަށް ކުރުކޮށްލާ އަޅުގަނޑު ގަސްތުކުރަނީ ސުވާލަށް ހުޅުވާލަން. މިއަދު ހަ ތަފާތު ނޫސް، އޮންލައިން އަދި ޓީވީ ހިމެނޭ ގޮތަށް ހަ ފަރާތެއް ޕްރެސް ކޮންފަރެންސަށް ވަޑައިގަތީ. އެހެންވީމަ، ކޮންމެ ބޭފުޅަކަށް ވެސް ދެ ސުވާލު އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން. 10 ޖަހާއިރު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުރިއަށް ގެންގޮސްދެއްވުމަށް. އަޅުގަނޑު އޭކޭއެމް ފަރާތުން ޖިނާން. މިދިޔަ ދެ ދައުރުގެ ދަރަނީގެ ސަބަބުން އަދި ދަރަނި ސްޓްރަކްޗާ ނުކުރެ އޮތުމުގެ ސަބަބުން މި ސަރުކާރު ހަވާލުވިއިރު، ރާއްޖެއަށް އިންވެސްޓާސްގެ އިތުބާރު އޮތީ ވަރަށް ބޮޑަށް ގެއްލިފަ. އެހެން ނަމަވެސް، 500 މިލިއަންގެ ސުކޫކް އަނބުރާ ދައްކާ ހަލާސްކޮށްފަވާއިރު، މިހާރު މި ހާލަތު ބަދަލުވެފަވާނެ ކަމަށް ލަފާކުރެވޭ. އިންވެސްޓާސްގެ އިތުބާރު ލިބި އަދި ރާއްޖޭގަ ރަނގަޅު އިންވެސްޓްމަންޓްތައް ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ތަފްސީލެއް ދެއްވަފާނަންތޯ؟ އާދެ، މި ސުކޫކް އަނބުރާ އަދާ ކުރި ކަން އެއީ އެންމެ ބޮޑު އިތުބާރެއް އިންވެސްޓްމަންޓަށް މި ލިބިގެން، އޯވަރޯލް މުޅި މި ބްރޯޑަ އިންވެސްޓްމަންޓް، މި ރެޖީމް ނުވަތަ އެންވަޔަރަންމަންޓަށް ރާއްޖެއާ ބެހޭ ގޮތުން ލިބިގެން ދިޔަ އެންމެ ބޮޑު ކުރިއެރުމަކީ. ރާއްޖޭގެ ސުކޫކް މި ދަރަނި އޭޕްރީލް މަހު ދައްކަން ޖެހޭ ކަން، އަދާކުރަން ޖެހޭ ބޮޑު ދަރަންޏެއް އެބަ އޮތްކަން، އެއީ މިދިޔަ 7 އަހަރު ދުވަހު ގާތްގަނޑަކަށް. މި ހަމަގައިމުވެސް 6 ނުވަތަ 7 އަހަރު ދުވަސް ތެރޭގަ އައި އެންމެ ބޮޑު ކަންބޮޑުވުން އެއީ. އެއީ ނިމިދިޔަ ސަރުކާރުން އެ އުފައްދާފައި ބޮޑު ދަރަންޏެއް. މި އެ ދަރަނި އަނބުރާ ދެއްކޭނެތޯ ނުވަތަ ދައްކާނެތޯ ދެން އަންނަ ސަރުކާރަކުން އެ ގާބިލްކަން އެބަހުރިތޯ. އެއީ މުޅި ދުނިޔޭގެ ވެސް މި ފައިނޭންޝަލް ދުނިޔޭގަ އެންމެ ކަންބޮޑުވެގެން ދިޔަ މި މައްސަލަޔަކީ ރާއްޖެއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު. ހަނދުމަފުޅު ހުންނާނެ މި އަޅުގަނޑުމެންނާ އަވަށްޓެރި ބައެއް ގައުމުތަކުގެ އިޤްތިޞާދަށް ދިމާވި، ހާއްސަކޮށް ސްރީލަންކާގެ އިޤްތިޞާދަށް ދިމާވި ވަރަށް ނާޒުކު ހާލަތެއްގެ ތެރޭގަ ވެސް އެންމެ ބޮޑަށް ބައިނަލްއަގްވާމީ މީޑިއާގެ ސަމާލުކަން އައީ ދިވެހިރާއްޖެ މަގުރޫޓު ނުވެ ސަލާމަތެއް ނުވާނެ އެ ވާހަކަ ދައްކަމުން އައީ. އޭރުގަ މި ހަމަ މި ކުރިއަށް އޮތް ހަފްތާ، ކުރިއަށް އޮތް މަސް ދުވަސް މި އެކަހަލަ ގޮތަކަށް އަންދާޒާތަކެއް ކުރެވެމުން ދިޔަ. އެހެން ނަމަވެސް، ސުކޫކު ދެއްކުމަށްޓަކާ، ރިޔާސީ އިންތިހާބަށް ތައްޔާރުވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ހަވާލުވެވަޑައިގަންނަވަން ރައީސް ޑޮކްޓަރ މުއިއްޒު އޭރުގެ އަޅުގަނޑުމެން ކެންޑިޑޭޓް މަސައްކަތް ކުރައްވަމުން ވަޑައިގެންނެވިއިރުގަވެސް، އެމަނިކުފާނު ގެންދެވީ ވަރަށް ބޮޑަށް މިކަމަށް ހަމަ ނަޒަރު ހިންގަވަމުން އަދި ސުކޫކު ފަދަ އެހެން ހުރި ބޮޑެތި މައްސަލަތައް ވެރިކަން ލިބުމުން ހައްލު ކުރާނެ ގޮތްތަކެއްގެ ރޭވުންތެރިކަން ކުރިއަށް ގެންދަމުން. އެގޮތުން ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ މި އިރާދަ ކުރެއްވިޔާ ދެ އަހަރު ދުވަސް ތެރޭގަ ސުކޫކު ދައްކަން ޖެހޭ މެޗުއަރިޓީގެ އެއް ހަފްތާ ކުރިން ސުކޫކު ބޮޑު ޕޭމަންޓެއް އަނބުރާ މި ދެއްކި. މާނައަކީ ބޮޑު ލޯނެއް އަނބުރާ މި އަދާކުރި. އެހެންވީމަ، އެ ހާލަތު އިރާދަކުރެއްވިޔާ މިއަދަކު ނެތް. ދަރަނީގެ ހާލަތުގަ ދަރަނި އަދާކުރެވިދާނެތޯ ނޫންތޯ، އެ ސުވާލު އުފެއްދި ފަރާތްތަކަށް އޭގެ ޖަވާބެއް އޮތީ ލިބިފަ. އެ ސުވާލުގެ ޖަވާބު ދަރަނި އަދާކޮށްފިއޭ، މި އެ އަޑު އިވެން ބޭނުންވާނީ ހަމަ ގައިމުވެސް ރާއްޖޭގެ ރައްޔިތުން އެންމެ ބޮޑަށް. ދަރަނި އަދާކުރެވުނު ކަމުގެ ޝަރަފް ނުވަތަ އެ އުފާވެރިކަން. ދެން އެ އަޑު އަހަން ބޭނުންވާނީ ރާއްޖޭގެ އިންވެސްޓް ކުރަން ތައްޔާރަށް ތިބި ފަރާތްތައް. އެހެންވީމަ، އެ އިންވެސްޓް ކުރަން ރާއްޖޭގެ އިންވެސްޓް ކުރުމަށްޓަކާ ތައްޔާރަށް ތިބި އެތައް ބަޔަކު، ކޮމްޕެނީތަކެއް ނުވަތަ ފަރާތްތަކެއް، އެ ފަރާތްތަކަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ޔަގީންކަމެއް ދިވެހިރާއްޖެއާ ދޭތެރޭގަ. އަދި އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން ތިބި ފަރާތްތަކަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އިތުބާރެއް ވެސް މޭ. އޭގެ ތެރޭގަ ބޭރުގެ ހަމަ އިންވެސްޓަރުންނަށް އަދި ދިވެހި ވިޔަފާރިތައް ވެސް ހިމެނޭ. އެހެންވީމަ، ޖުމްލަކޮށް މި ރާއްޖެ ބަނގުރޫޓު ނުވެ، ނުވަތަ ދައްކަންޖެހޭ، އަދާކުރަންޖެހޭ ބޮޑު ދަރަންޏެއް އެ އޮތް ތާރީހުގެ ވެސް އެއް ހަފްތާ ކުރިން އަދާ ކުރެވުނު ކަމަކީ، ދިވެހި ސަރުކާރުން މިއަދު މި ދިވެހި ރައްޔިތުންނަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު ކާމިޔާބު. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ. ދެން އެއާ ގުޅިފަ މި ހުންނަނީ އިންވެސްޓަ ކޮންފިޑެންސް. ރާއްޖޭގެ ރޭޓިން މިސާލަކަށް މާލީ ވަޒަންކުރުން، މާލީ ރޭޓިން މި ހުންނަނީ އެއާ ގުޅިފަ. އެހެންވެގެން ބޮޑެތި ހަމަ ނޫސްތަކުގެ ބައިނަލްއަގްވާމީ ބޮޑެތި ނޫސްތަކުގެ މިސާލަކަށް ރޮއިޓާސް، އެ ނިއުސް ވަޔާ ދުނިޔޭގެ އެންމެ ފެންވަރު ރަނގަޅު ނިއުސް ވަޔާސްތަކުގެ ތެރޭގަ ހިމެނޭ މި އޭޕީ، ރޮއިޓާސް ފަދަ ތަންތަނުން ވެސް ރިޕޯޓް ކޮށްފަ ހުރީ، މެދުއިރުމަތީގަ ކުރިއަށްދާ ހަނގުރާމައިގެ ތެރެއިން ވެސް ކަންބޮޑުވުމުގެ ތެރޭގަ އޮއްވަ ދިވެހިރާއްޖެ މިފަދަ ބޮޑު ސުކޫކެއް ދައްކާ ހަލާސް ކުރުމަކީ، މި ރާއްޖެ ފަދަ ކުޑަ ގައުމަކުން ހޯދި ވަރަށް ބޮޑު ކާމިޔާބެއް ގޮތަށް، އެގޮތަށް ސިފަކޮށްފަ ހުރި ބޮޑެތި ނިއުސްތައް، ފައިނޭންޝަލް ޓައިމްސް ފަދަ ތަންތަނުގެ އެހެންވީމަ، އެފަދަ މި މާލީ ވާހަކަތައް ގެނެސްދޭ މި އޮންލައިން މި މަޝްހޫރު މަޖައްލާތައް ކިޔާނެ އެތައް މިލިއަން ބަޔަކު، އެތައް ބަހަކު. އެހެންވީމަ، އެގޮތަށް ކިޔާއިރުގަ ދިވެހި ކޮންމެ ރައްޔިތަކަށްވެސް، ދިވެހި ރާއްޖޭގެ ވިޔަފާރި ކުރާ ކޮންމެ ފަރާތަކަށްވެސް، އެއީ ދިވެހި ވިޔަސް އަދި ދިވެހި ރާއްޖޭން ބޭރުގެ އިންވެސްޓަރެއް ކަމަށް ވިޔަސް، ހަމަ ގައިމުވެސް ލިބިގެން ދިޔަ ޔަގީންކަމެއް، ކަށަވަރުކަމެއް. އެހެންވެ، މީގެ މުސްތަގުބަލުގަ ރާއްޖެއަށް ފައިސާ ފޯރުކޮށްދޭ، ބޭންކުތަކާ، ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތަކާ، އަދި މި މާލީ ގޮތުން އެކިއެކި ބާޒާރު ގުޅޭ އެކިއެކި ޕްރޮޑަކްޓްސް ދިވެހިރާއްޖެއަށް ޔަގީންކަމާއެކު އިންވެސްޓް ކުރަން ތިބި ފަރާތްތަކަށް ހަމަ ގައިމުވެސް ކުރިމަގަށްވެސް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު އިތުބާރެއް ގޮތުގަ ސުކޫކް އަދާކުރުން ވެގެން މިދިޔައީ. އެހެންވީމަ، އަޅުގަނޑު ތަކުރާރުކޮށް ތި ވާހަކައިގަ ދަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ މި ރިޔާސީ ދައުރުގެ އެމަނިކުފާނު ހޯއްދެވި އެންމެ ބޮޑު ކާމިޔާބަކީ، ސުކޫކް އަނބުރާ ދައްކާ، ދިވެހިރާއްޖެ ބަނގުރޫޓުވުމުން ސަލާމަތް ކުރެއްވުމޭ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއް ކާމިޔާބަކީ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމްގެ ފަރާތުން އަޅުގަނޑު ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލު އަޅުގަނޑު އަމާޒުކޮށްލާނީ، ވަޒީރު ވިދާޅުވެއްޖެ 19% އިމްޕޯޓް އިތުރުވި ވާހަކަ ދެން މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު، މި މުއްދަތުގެ ތެރޭގަ ދެން މި ބޮޑަށް މި ގަބޫލުކުރެވެނީ ދިވެހިރާއްޖެއަށްވެސް ހަމަ ކުރިއަށް އޮތްތަނުގަވެސް މި އިމްޕޯޓް ކުރާ މުދަލުގެ އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް. ދެން ވަޒީރު ފާހަގަކުރައްވައިފި މި 1700އެއްހާ ކޮންޓޭނަރ ދެން މި ވަގުތަކަށް މި ސްރީލަންކާގެ ބަނދަރުގެ ތާށި މި އާއްމު ހާލަތަކަށް ކަމަށް މި ދަނީ. ދާއިރު ދިވެހިރާއްޖޭގެ ދެން މާލޭ ބަނދަރަށް މި އެންމެ ބާރުބޮޑުވެގެން މި ދަނީ. ދާއިރު މި މައްސަލަތައް ވެސް މި އެންމެ ބޮޑަށް ކަންބޮޑުވުންތައް ވެސް އަމާޒުވެގެން މި ދިޔައީ މިކަމާ ހެދި. ދެން ކޮބާތޯ ސަރަހައްދީ ބަނދަރުތަކުގަ މި މުދާ އެތެރެކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ކުރީ ދުވަހެއްގަ ވެސް ވަޒީރު ފާހަގަކުރައްވާފަ އެބަވޭ. ކޮންމެސް ވަރަކަށް މި ރާއްޖެ އެދެ މުދާ އެތެރެކުރުމުގަ މި ސަރަހައްދީ ބަނދަރުތައް ބޭނުންކުރުމުގެ މަސައްކަތް ވެސް މަޝްވަރާތައް ކުރިއަށް ގެންދެވި ވާހަކަ. ދެން މިކަމާ ގުޅިގެން ކޮބާތޯ މިހާރު ކުރެވޭ މަސައްކަތްތަކަކީ އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ބަނދަރުތައް ބޭނުންކުރުމަށްޓަކާ ސަރުކާރުގެ ދާއިމީ ސިޔާސަތަކީ މިވަގުތު ކޮބާތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު އަހާލާ ހިތްވޭ މި މަހުގެ ތެރޭގަ މި މި ޕާލް ވިސާގެ ކަންކަން ވެސް ފެށިގެން ދާނެ ކަމަށް ވިދާޅުވެފަ ވެއެވެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގެ ތެރެއިން ވެސް. ދެން މިހާރު ތާރީހެއް ކަނޑައެޅިފަ ވޭތޯ މި އިފްތިތާހު ކުރުމަށްޓަކާ؟ އާދެ، މި ފުރަތަމަ ސުވާލަކީ މި އިމްޕޯޓް 19% މިދިޔަ އަހަރު، މި އަހަރުގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރުގަ މި މުއްދަތުގަ 19% އިމްޕޯޓް އިތުރުވި ވާހަކަ ދެއްތޯ؟ އިމްޕޯޓް އިތުރުވާ ސަބަބަކީ ހަމަ ރާއްޖޭގެ އެތެރޭގެ ޑިމާންޑް ބޮޑުވުމާ އަދި ރާއްޖެއަށް މި އުފެދެމުންދާ، ޓުއަރިޒަމްގެ އުފެދެމުންދާ މި ވިޔަފާރި ފުޅާވެގެން ދިޔުން. އެ ޓުއަރިސްޓުން އަންނަ އަދަދު އިތުރުވުން. މިހެން ގޮސް ރާއްޖޭގެ ހިނގާ މަޝްރޫއުތައް އިތުރުވެގެން ދިޔުމާ އަދި އެ އިތުރުވަމުންދާ އިރުގަ ބޮޑެތި މަޝްރޫއުތަކެއް ކުރިއަށް ދޭ އެބަ ޓުއަރިޒަމް އިންޑަސްޓްރީ ދާއިރުގަ ހަމަ ގައިމުވެސް ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ވެސް އެތައް ގުނައެއް އިތުރުވެގެންދާނެ. މިސާލަކަށް މި މާލެ ކައިރީގެ ކުރިއަށް އެބަ ދޭ ހަމަ ބޮޑެތި ޕްރޮޖެކްޓްސް ޓުއަރިޒަމްގެ. އެހެން ކުރިއަށް ދާއިރުގަ މި ލޫޒް ކާގޯގެ ގޮތުގައި އަދި އިމްޕޯޓް މުދާ ވެސް އެތައް ގުނައެއް އިތުރުވެގެން ދާނެ. އެހެންވީމަ އެ ޓްރެފިކް 19% އިތުރުވުމަކީ އޭގެ ޒާތަށް ބަލާފިޔާ ކުރިއެރުމެއް. ދެން މި އިމްޕޯޓާ، އެކްސްޕޯޓާ އަޅާ ކިޔާއިރުގަ އެކްސްޕޯޓް އިތުރު ވާންޖެހޭ މިންވަރަށް އިތުރު ކުރުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އެ ދެ ވާހަކަ އަޅުގަނޑު އެހެން ފާހަގަކޮށްލަން ޖެހޭނެ އެކު އެކީ. ދެން މިއޮތީ މި ސަރަހައްދީ ބަނދަރުތައް ބޭނުން ކުރުން. މި ރަނގަޅު ވާހަކަފުޅެއް ތި ވިދާޅުވީ. އަޅުގަނޑުމެން މި މެދުއިރުމަތީގެ ހަނގުރާމަ މި ހަނގުރާމައިގެ ސަބަބުން ކޮލަމްބޯގެ ޓްރެފިކާ އަދި ރާއްޖޭގެ ޕޯޓުގެ ކެޕޭސިޓީ ހުރި ގޮތަށް ބަލާފަ، މި އިތުރުވާ މުދާ ހެންޑްލް ކުރުމުގަ މި އެވަގުތު އަޅުގަނޑުމެން ބަލަމުން ދިޔަ ކުޅުދުއްފުއްޓަށް އަދި އައްޑޫ ސިޓީއަށް މި މުދާ ގެންގޮސްގެން މި އަޅުގަނޑުމެންނަށް މާލެއަށް މި ލޭންޑިން ކްރާފްޓް ބޭނުންކޮށްގެން ނަމަވެސް، މި މާލެއަށޭ މިދެންނެވި އެ މުދާ ބޭނުންވާ ސައިޓުތަކަށް ގެންދަން. އޭގެ ތެރޭގަ ކޮންމެހެން ހުރިހާ މުދަލެއް އަންނަން ޖެހެނީކީވެސް މި މާލެއަކަށް ނޫން. މިސާލަކަށް ރިސޯޓްތައް ޑިވެލޮޕް ކުރުމުގަ ބޮޑެތި ޕްރޮޖެކްޓްތަކުގެ ހާއްސަ ގޮތެއްގަ އަންނަ ކާގޯ އަޅުގަނޑުމެންނަށް އެ ސައިޓަކަށްވެސް ހަމަ ގެންދެވިދާނެތޯ މިފަދަ މީ ކުރިން ހުންނާނެ މިގޮތަށް އަމަލު ކޮށްފަ އިނގޭތޯ. އެހެންވީމަ އެ ކަންތައްތައް އަޅުގަނޑުމެން ދިޔަ ބަލަމުން. ދެން ސަރަހައްދީ ބަނދަރުތައް ތަރައްގީ ކުރުމަކީ، މިސާލަކަށް މި ކުޅުދުއްފުށި ބަނދަރު ބޮޑު ކުރުމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދެއް. އެއީ އަޅުގަނޑުމެން މިހާރު އެބަ ކުރިއަށް ގެންދަން ހަމަ އެ ޕްރޮޖެކްޓް. އޭގެ މި ޖެހެނީ މި ބޮޑެތި ބޯޓު ފަހަރަށް ބޭނުންވާ ޑްރާފްޓް ކްރިއޭޓް ކުރުމާ، އެ ޑެޕްތް ކްރިއޭޓް ކުރުމާ، އަދި ކީވޯލް ގެންނަން ޖެހޭ ބަދަލުތައް. ދެން އެއާ އެކުގަ މިހާރު އަޅުގަނޑުމެން އެބަ ގެންދަން ކުޅުދުއްފުށި ބަނދަރުގެ ބިން މި އެމްޕީއެލްއަށް ބޭނުންވާ އެ ކޭޕީއެލް ކުޅުދުއްފުށި ޕޯޓަށް ބޭނުންވާ މި ޖާގަ އިތުރުކުރުމަށްޓަކާ އެ ބިން ހޯދުމުގެ މަސައްކަތްވެސް. އެއާ އެއްކޮށް އަޅުގަނޑުމެން ކުޅުދުއްފުށި ޕޯޓަށް އެ ގެނެސް އޮތް ބަދަލަކީ މި މުދާ ބެހެއްޓޭނެ މި ޑިއުޓީއަކާ ނުލާ. އިނގޭތޯ؟ ޑިއުޓީ ފްރީކޮށް، މުދާ ބެހެއްޓޭނެ ކުޅުދުއްފުށި ޕޯޓުގަ ބަނދަރު ސަރަހައްދުގަ. އެހެންވީމަ ބޮޑު ޖާގައެއް މި ނަގާ ސަބަބަކީ ގިނަ އަދަދަކަށް ކޮންސްޓްރަކްޝަން މުދާ އެ ކުޅުދުއްފުށީގަ ބަހައްޓަން ވެގެން. އިނގޭތޯ؟ އެއް ސަބަބަކީ. އަނެއް ސަބަބަކީ ހަމަ އެބަހުރި ބައެއްކަހަލަ މި ހުށަހެޅުންތައް އަޅުގަނޑުމެންނަށް ވެސް އައިއްސަ، މި ކުޅުދުއްފުށި ބަނދަރު ކުރެވިދާނެ މަސައްކަތްތަކާ ބެހޭ ގޮތުން. މީ ދެން ވަރަށް އިނިޝަލް ސްޓޭޖުގަ ހުރި އެއްޗެހި އަޅުގަނޑު މި ގެންދަނީ އެފަރާތްތަކާ ވާހަކަ ދައްކަމުން. އެއީ ކުރެވިދާނެ ކަންތައްތައް ކަމަށް ވާނަމަ، ސަރުކާރުގެ ފަރާތުން ކޮށްދޭންޖެހޭ ކަމަކީ ފެސިލިޓޭޓް ކޮށްދިނުން. އެހެންވެ، އެކަންތައްތައް ވެސް ކުރަމުން މި ގެންދަނީ. ދެން ލާމަތޮޅުގަ މި ގާދޫގަ މި ބަނދަރަކާ ބަންކަރިން ފެސިލިޓީއެއް ގާއިމް ކުރުމަކީ ރައީސްގެ ވައުދެއް. އެހެންވީމަ، ގާދޫ ސަރަހައްދުގަ މި ދެންނެވީ. އެހެންވީމަ، އެކަން ވެސް އަޅުގަނޑުމެން އިއުލާނުކޮށް، މި އެކަމަށް ޝައުގުވެރިވި ފަރާތްތަކާ އެއްކޮށް މި ގެންދަނީ މި މަސައްކަތް ކުރަމުން ސަރުކާރުން. އިނގޭތޯ؟ ދެން އައްޑޫ ސިޓީގެ، ހިތަދޫގެ ބަނދަރުގެ، ހާއްސަކޮށް ބަނދަރު ބޮޑުކުރުމާ، އެތަނުގަ އިތުރު ވަސީލަތްތައް ގާއިމް ކުރުމަކީ ރައީސްގެ ވައުދެއް. އެހެންވީމަ، އެ މަސައްކަތްވެސް މިދަނީ ކުރަމުން. އަދި އޭގެ އިތުރަށް ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ކޮންޓޭނަރތައް ސީދާ އައްޑުއަށް ގެންދެވިދާނެތޯ، އެ މަސައްކަތްވެސް އަޅުގަނޑު މި ގެންދަނީ އެމްޕީއެލްއާ އެއްކޮށް ބަލަމުން. އިނގޭތޯ؟ ދެން އައްޑޫގައި ހަމަ ކުޅުދުއްފުއްޓެކޭ އެއްގޮތަށް، ޑިއުޓީއަކާ ނުލާ މުދާ ބެހެއްޓޭނެ ސަރަހައްދުތައް މިހާރު ހުންނާނެ. އެހެން އައްޑޫގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ވެސް މިސާލަކަށް ގިނަ އަދަދަކަށް މުދާ ގެންނަ ކަމަށް ވަންޏާ މުދާ ސްޓޯ ކުރެވޭނެ. އޭގެ އިތުރަށް މިއަށް ބާރު ލިބޭ އަނެއްކަމަކީ، އެންކާގެ ނަމުގަ މި އެމްޕީއެލްއުން މިހާރު އޮތީ ނެޝަނަލް ޓްރާންސްޕޯޓް ސިސްޓަމެއް ގާއިމްކޮށްފަ މުދާ އުފުލާނެ. އެ ސިސްޓަމް ވަރަށް ކުރީކޮޅުގަ މި އުޅެނީ. އަޅުގަނޑަށް އެނގޭ އޭގެ ބައިވަރު މަސައްކަތް އެބަހުރި ކުރަން. އެހެންނަމަވެސް މީގެ ޕޮއިންޓަކީ، މިސާލަކަށް ރަމްޟާން މަސް ތެރޭގަ އަޅުގަނޑުމެން، އަވަށްޓެރި ބައެއް ގައުމުތަކުން މުދާ ޑައިރެކްޓްކޮށް ވެސް ގެނަ އައްޑުއަށް ވެސް އިނގޭތޯ، އެމްޕީއެލުން ގެނަ އެކަން ކުރި، އެ މަސައްކަތް ކުރި ކުޅުދުއްފުއްޓަށް ވެސް ގެނަ. ދެން އޭގެ ތެރޭގަ ވަރަށް ބޮޑަށް ޕެރިޝަބަލް އައިޓަމްސްތައް ގެނައުމުގެ ސަބަބުން މާކެޓުގަ އަގުތައް މެނޭޖް ކުރަން ވެސް ފަސޭހަވެގެން ދިޔަ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ކޮންޓިނިއުޓީ އެކަން އެ ވިޔަފާރި ހިފަހައްޓަމުން އަދި މި މާ އިންޓަރނޭޝަނަލް ތިން ބަނދަރަށް މުދާ ގެންނަމުން އަދި އޭގެ އިތުރަށް މި އަޅުގަނޑުމެންގެ އެބަހުރި ބައެއް ސެޓެލައިޓް ޕޯޓްތައް އަތޮޅުތަކުގަ. އެކަންކަން ވެސް އެމްޕީއެލުން އެ ގެންދަނީ ޑިވެލޮޕް ކުރުމަށް މަސައްކަތް ކުރަމުން. ދެން އެނގިވަޑައިގަންނަވާނެ މި ކޮންމެ ކަމަކަށް ހަމަ ފައިސާ ވެސް ބޭނުންވާނެ. އެހެންވީމަ، އެންމެ ދައުލަތުގެ ބަޖެޓަށް ވެސް ލުއިވާނެ ގޮތަކަށް އަދި މީގެ އިމްޕެކްޓް މި ބުރައެއްގެ ގޮތުގަ އުފުލަން ނުޖެހޭނެ ގޮތަކަށް މިކަންކަން ކުރަން ޖެހޭނެ. އެހެންވީމަ، އެކަން ކުރުމުގަ ސަރުކާރުން މިދަނީ ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށްވެސް ހަމަ އިތުރު ބަނދަރާ ގުޅުން ހުރި މަސައްކަތްތައް އެއީ މިސާލަކަށް ތިލަފުއްޓަށް ބަނދަރު ބަދަލު ކުރުމުގެ މަސައްކަތް. އެވެސް އެބަ ދޭ ކުރިއަށް. ރައީސްގެ ޕްލެޖަކީ 17 ނޮވެމްބަރު 2027 ކުރިން ބަނދަރު ބަދަލުކޮށް ނިންމުން. އެހެން މަސައްކަތް ކުރިއަށް އެދަނީ. ދެން ވިދާޅުވި ޕާލް ވިސާގެ ޕާލް ވިސާގެ އާ ގާނޫނެއް އެ ބިލް މިހާރު އެޓާނީ ޖެނެރަލް އެވަނީ ޑްރާފްޓް ކޮށް ނިމިފަ. ދެން އަޅުގަނޑުމެން މިނިސްޓީރިއަލް ކޮމިޓީއެއް އޮވޭ މިކަމަށް މަސައްކަތް ކުރަން. މި އެ ކޮމިޓީއިން ޓެކްނިކަލް ލެވަލްއެއްގަ މިހާރު އެގެންދަނީ ދިރާސާ ކުރަމުން މަޖިލީހަށް ދިޔުމުގެ ކުރިން. އިނގޭތޯ އަޅުގަނޑުމެން މި ބަލަނީ އަވަށްޓެރި ގައުމުތަކާ އަދި ވާދަވެރި މާކެޓްތަކުގަ، މިސާލަކަށް ޔޫއޭއީ، ގަތަރު، މި އަދި ރެޑް ސީގެ މި ފަހުން މި ހެދި، މި ގެންނަ ބަދަލުތަކާ އަދި މި މެލޭޝިޔާ، ސިންގަޕޯ ފަދަ ތަންތާގަ މި ގެންދާ މިސާލަކަށް އެކްސްޓެންޑެޑް ވިސާ ޕްރޮގްރާމްތައް، މި ގޯލްޑް ވިސާ ނޫނީ، ސެކަންޑް ހޯމް ޕްރޮގްރާމް ނޫނީ އެފަދަ ކަންތައްތަކާ އެއްހަމައެއްގަ ފައިތިލަ ބެހެއްޓޭނީ ގާނޫނަށް ކޮންކަހަލަ ބަދަލުތަކެއް ގެނެސްގެންތޯ؟ އެހެންވީމަ، ޓުއަރިޒަމް ރާއްޖޭގެ ބެކްބޯން، މި ރާއްޖޭގެ އިކޮނޮމީގެ މި ސެންޓަރަކީ އެންމެ ވަރުގަދަ ސެންޓަރަކީ ނުވަތަ ޕިލާއަކީ ޓުއަރިޒަމް ކަމަށް އަޅުގަނޑުމެން މި ކިޔަނީ 50 އޯވަ އިޔާސް ވެގެން މިދިޔަ. އެއާ އެކުގަ މި ރައީސް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވޭ ޓުއަރިޒަމްގެ ތެރެއިން އާ މި ކްރިއޭޓިވިޓީ ނުވަތަ މި އިނޮވޭޓިވް ގޮތްތައް ނެރެން ވެސް. އަދި މި ރާއްޖޭގެ އިކޮނޮމީގަ ރިއަލް އެސްޓޭޓަކީ ވިޔަފާރިއެއް ގޮތުގަ އުފައްދަން ވެސް. އިނގޭތޯ؟ އެހެން މީ ކުރުގޮތަކަށް ދަންނަވަންޏާ އިކޮނޮމީ ޑައިވާސިފައި ކުރުމަށްޓަކާ ކުރެވޭ ބައެއް މަސައްކަތް. އެކަން ކުރާއިރުގަ ދުނިޔޭގެ ޓެސްޓެޑް ޕްރޫވަން މޮޑެލްތަކެއް އެބަހުއްޓޭ. މިފަދަ ވިސާތައް އިންޓްރޮޑިއުސް ކޮށްގެން ކުރާ. މިސާލަކަށް، އެކަން ކުރުމުގަ އެންމެ ޕަވަފުލް ނުވަތަ ބާރުގަދަ މާކެޓްތަކުގެ އެކަން ކުރާގޮތް އެނގުނީމަތާ، އެގޮތަށް އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓް ޑިޒައިން ކޮށްފަ، އަދި އެބޭފުޅުންގެ ނެތް މި އެޓްރިބިއުޓެއް ނުވަތަ ސިފައެއް އަޅުގަނޑުމެންގެ އެ ގައުމުގެ އެބައޮވޭ، އެ ޒީނަތްތެރިކަން، ރީތިކަން. އެހެންވީމަ، އެއާ އެކުގަ އަޅުގަނޑުމެންނަށް މި ވިސާ ޕްރޮމޯޓް ކުރުމުގަ ކުރެވޭނެ ކޮންކޮން ކަންތަކެއްތޯ؟ ގާނޫނު ކިހާވަރަކަށް އޭގަ ލިމިޓޭޝަންސް ހުރޭތޯ؟ ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިތޯ؟ މި މަސައްކަތް އިއްޔެވެސް އަޅުގަނޑުމެން އެ ހަމަ މަސައްކަތް ކުރި، މިއަދުވެސް އެ މަސައްކަތް ކުރާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އެ މަސައްކަތް ކޮށްފަ މަޖިލީހަށް ދެން ބިލް ދާނެ. ދިޔާމަ ދެން މި ދައުރުގެ އިރާދަކުރެއްވިއްޔާ އެ ބިލާ ދޭތެރޭގަ މަޖިލީހުގަ މިނިވަން ބަހުސްތަކެއް ކޮށްފަ، މަޖިލީހުން ޕާލަމެންޓުން ގޮތެއް ނިންމެވީމަ ކުރިއަށްދާން ޕާލަމެންޓުން ހައްދަވާނެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގޭނެ އަދި ދަންނަވާކަށް ދެއްތޯ. އަޅުގަނޑު ފާތިމަތު އާދިލް، އެމްއެމްޓީވީން. އަޅުގަނޑު ވެސް އެބައިން ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ހުރްމުޒް ކަނޑުއޮޅިން ނިކުންނަ ބައެއް ތެޔޮ ޓޭންކަރުތަކަށް އެމެރިކާގެ އަސްކަރިއްޔާއިން ހުރަސްއެޅުން ރޭގެ ވަގުތެއްގަ ފެށިކަން އެމެރިކާ އަސްކަރިއްޔާގެ ސެންޓްރަލް ކޮމާންޑުން ވަނީ އިއުލާންކޮށްފަ. ދެން މިވަގުތު ދިވެހި ތެޔޮ ޓޭންކަރެއް އޮމާނުން ފުރައިގެން ރާއްޖެއަށް ދަނީ ދަތުރުކުރަމުން. މި އުޅަނދު މިވަގުތު އަރަބި ކަނޑުގަ ދަތުރުކުރާއިރު، އެ ސަރަހައްދު މިހާ ހަލަބޮލިވެފައި ވުމާއެކު، ދިވެހި އުޅަނދުތަކަށް ސޭފް ޕެސެޖް ހޯދުމަށް މަސައްކަތް ކުރެވޭތޯއޭ؟ އަދި މިހާރު ލަފާކޮށްފައިވާ އީޓީއޭ ކަމުގައިވާ 18 އޭޕްރީލްގަ ރާއްޖެ އާދެވޭނެ ކަމުގެ ޔަގީންކަން އެބައޮތްތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ، އަނެއް އުފެއްދުންތެރިކަމުގެ މައުރަޒުގަ ބައިވެރިވާ ފަރާތްތަކަށް ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް ނެޓްވޯކިން ހަރުދަނާކުރުމަށް ކުރިއަށްވުރެ ބޮޑަށް މިފަހަރު އިސްކަން ދެވޭނެތޯއޭ؟ އެކަމުގަ ކޮބާތޯ ކުރެވޭ މަސައްކަތްތަކަކީ؟ މި ފުރަތަމަ ސުވާލު އެއީ، މި މިޑްލް އީސްޓް ޓެންޝަންގެ ހޮރްމުޒް ކަނޑުއޮޅީގެ އުފެދިފައި ނުތަނަވަސްކަން އޮންނާނެ ހަމަ ދުނިޔޭގެ ހުރިހާ އެތަނުން ދަތުރު ކުރާ ހުރިހާ ބޯޓު ފަހަރަށް އޮންނާތީތަ ދެއްތޯ ދުނިޔޭގެ ވެރިން އެ ވާހަކަ ދައްކަނީ. އަދި ދުނިޔޭގެ މާކެޓްތައް މި ކޮންމެ ދުވަހަކު ހޭލާ ނިދާއިރުގަ އެފުށް މިފުށަށް ޖެހެމުން އެދަނީ. އިނގޭތޯ ތެލުގެ އަގާ، ގޭހުގެ އަގާ ހުރިހާ އެއްޗެއް ބަދަލުވަމުން އެދަނީ. އަދި މި ޔަގީންކަމެއް ނޯވޭ އެތަނުން ނުކުމެވޭނެ ކޮން ބޯޓަކަށް ކަމެއް، ވަދެވޭނެ ކިހިނެއް ކަމެއް ދެއްތޯ. މި އެކަހަލަ ހާލަތެއް ހަމަގައިމުވެސް މީޑިއާގަ ރިޕޯޓް ކުރަނީ އިންޓަރނޭޝަނަލީ ވެސް. އެހެންވީމަ ދުނިޔޭގެ ވެރިން ހަމަ އެހާ ކްލޯސްލީ މިކަމާ ދޭތެރޭގަ ރިއާޔަތްކޮށްގެން މި ޑޭ އިން ޑޭ އައުޓް މަޝްވަރާތައް ކުރަމުން އެގެންދަނީ. އެ ހާލަތުގަ ދިވެހިރާއްޖޭގަ މި ދިވެހިރާއްޖެ ބޭނުންވާ އެއްވެސް ބާވަތެއްގެ މުދަލެއް ބާވަތެއް މި ނުލިބި ނުވަތަ، މި ރައްޔިތުންނާ ހަމަޔަށް މި އަޔަ ނުދީ އޮތުމަކީ، ނާސް އޮތުމަކީ، ސަރުކާރުން ކުރާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަނދުމަފުޅު ހުންނާނެ އެއް ބާޒާރަށްވުރެ ގިނަ، އެއް މާކެޓަށްވުރެ ގިނަ މާކެޓްތަކާ މަޝްވަރާ ކުރަމުން ދިޔައިމަ އަޅުގަނޑުމެން އެންމެ ފަހުދުވެސް ޕްރެސްގަ ދެންނެވިން އިތުރު ހަތް މާކެޓަކާ އެއްކޮށް ވެސް މިހާރު އަޅުގަނޑުމެން މިދަނީ މަޝްވަރާ ކުރަމުން. އަދި ތެލާ ގޭސްގެ ވާހަކަ ދައްކާކަމަށް ވަންޏާ އިތުރު ތިން ހަތަރު މާކެޓާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން ގެންދަނީ ވާހަކަ ދައްކަމުން. ހަމައެކަނި އެ ކަނޑުއޮޅިއަކަށް ޑިޕެންޑެންޓް ނުވަމޭ. އިނގޭތޯ؟ އެހެންވީމަ، ދެން އެއާ އެކުގަ މި 18 އޭޕްރީލް، އަޅުގަނޑު ނޯޓް ކޮށްލައިފިނީ 17 އޭޕްރީލް އީޓީއޭ. އެހެން 17 ވިޔަސް 18 ވިޔަސް އެ ދުވަހުގެ ތަފާތެއް އުޅެނީ. ދެއްތޯ؟ އީޓީއޭ މި ބޯޓު ވަނުމަށް، ޑީސަލް ހިފައި ވަނުމަށް ކުރިން އަޅުގަނޑުމެން ކިޔަމުން އައި ތާރީހު. އަޅުގަނޑު ޕްރެސް ކޮންފަރެންސަށް އަންނަމުން ވެސް އެސްޓީއޯގެ އެމްޑީއާ ވާހަކަ ދައްކާ ޔަގީން ވެސް ކުރި އެއްވެސް ބަދަލެއް ނެތް އައިސް. އިނގޭތޯ؟ އެހެންވީމަ، ގަބޫލު ކުރައްވާ އޭގަ އިރާދަ ކުރެއްވިޔާ ސަރުކާރުން ހާއްސަކޮށް މި ސަރުކާރު ކުންފުނި ތަކަށް މިކަމުގަ ހާއްސަކޮށް އެސްޓީއޯ އަދި އާންމުކޮށް ކްރައިސިސް ކޮމިޓީން މި ގެންދާ މަސައްކަތާ އެކުގަ މި ކަންކަން ދަތިނުވެ ރައްޔިތުންނާ ހަމަޔަށް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމުން އަޅުގަނޑުމެންނަށް މި ގެންދެވެނީ. ދެން ހަމަ ފުރަތަމަ ދުވަހު ކްރައިސިސް ފެށުނު ފުރަތަމަ ދުވަހުން ފެށިގެން ގާތްގަނޑަކަށް 40 ދުވަހަށް ވުރެ ގިނަ ވެއްޖެ ކަންނޭނގެ މިހާރު. އަޅުގަނޑަށް ހީވަނީ ހަނގުރާމައިގެ ކަންތައްތައް ކުރިއަށް ދާތީ، ދާތާ ދެއްތޯ؟ މި އެހާ ހިސާބަށް ދިޔަ އިރުގައި އިރާދަކުރެއްވިއްޔާ މި ދަތިކަމެއް ނެތި މި ބާވަތްތައް އެބަ ލިބޭ. ދެން އަގަކީ އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫން. އެހެންނަމަވެސް އެ އަގު ރައްޔިތުންނަށް ޕާސް ކުރުމުގަ ނުވަތަ އަގު ކުރުމުގަ ވެސް ބުރައެއް އުފުލަން ނުޖެހޭނެ އެންމެ ކުޑަ މިންގަނޑެއްގަ މި ސަރުކާރުން އެބަ ގެންގުޅޭ. އިނގޭތޯ؟ އެއީ ސިޔާސަތަކީ. ދެން މި އެ އައިޓަމްއެއް ވަކި ކަނޑުއޮޅިއަކުން ނުވަތަ ވަކި މާކެޓަކުން ލިބުން ދަތިވެދާނެތީވެސް ހަމަ އިތުރު މާކެޓްތައް މިދަނީ ހޯދަމުން. ދެން ހަމަ މިއާ އެއްކޮށް މި އަޅުގަނޑު ކުރި އަނެއް ސުވާލަކީ، އެކްސްޕޯގެ ތެރޭގަ މި ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ މި ކޮންކަމެއްހޭ އިތުރަށް ކުރަނީ ދެއްތޯ؟ އެއީތޯ ސުވާލަކީ؟ އާދެ، މި ވަކި ސްޕެސިފިކް މައްސަލައެއް އޭގަ ފާހަގަކުރެވިފައި އެބައޮތްތޯ؟ މިސާލަކަށް މިހާރު މިއޮތީ އެކްސްޕޯގެ ބައިވެރިވުމުގެ ޑޭޓެއް ހުޅުވާލެވިފަތާ މިއޮތީ ދެއްތޯ؟ އޭގަ މި އެ މުއްދަތު ކުޑައީތޯ ނޫނީ؟ އެކަހަލަ ހިޔާލުފުޅެއް އޮތީތޯ؟ މި ނެޓްވޯކިން، މި އެކްސްޕޯގެ ތެރޭގަ ކުރިއަށްދާ ނެޓްވޯކިން ކަމަށް ވަންޏާ ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އިނގޭތޯ؟ އެއީ މި އެތަނުގަ މި ބައިވެރިވަނީ މުދާ އެކި ކަހަލަ ޕްރޮޑަކްޓްސް އުފައްދާ ފަރާތްތައް. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން ނިމިގެން ދިޔަ އެކްސްޕޯގަ ފެނިގެން ދިޔަ ބޭރުން ލިނަން ކަހަލަ އެއްޗިހި ގެނެސްގެން މި ހަމަ ރިސޯޓްތަކަށް ބޭނުންވާ އެކި މި ލިނަން ތައްޔާރު ކުރޭ ރާއްޖޭގަ. ދެން ހަމަ މި އެކި ކަހަލަ މިސާލަކަށް ޕެކިން މެޓީރިއަލް، މި ޔުނިފޯމް، ރިސޯޓްތަކުގެ ބޭނުންކުރާ، މި ގެސްޓް ހައުސްތަކުގެ ބޭނުންކުރާ، އަދި ސަފާރީ ބޯޓް ފަހަރުގެ ބޭނުންކުރާ ޔުނިފޯމް މިފަދަ ތަކެތި އެބަ އުފައްދާ ދިވެހި ރާއްޖޭގެ ކޮންމެސް ދިވެހި ކުދިކުދި ވިޔަފާރިތައް ހަމަ އުފައްދާގެން. އެބޭފުޅުންނަށް އެންމެ ރަނގަޅުވާނެ ނެޓްވޯކަކީ އެ ރިސޯޓްތަކުގެ ބޭފުޅުން، މިސާލަކަށް އެ ގަންނާނެހެން ހީވާ ބޭފުޅުން ވެސް އެތަނަށް އައުން. އެހެންވީމަ، މިނިސްޓްރީއާ ބީސީސީއާ މަސައްކަތް ކުރަން ޖެހޭނެ އެފަރާތްތައް ވެސް އަންނާނެ ގޮތެއް އިންތިޒާމް ކުރަން. އެއީ ނެޓްވޯކިންގ ވަރަށް ރަނގަޅު ކަމަކަށް ވާނީ. މި ޕްރޮޑަކްޓް ޕްރޮޑިއުސް ކުރާ ފަރާތްތަކާ ސެލާސްއާ ބަޔާސްއާ އެއްކޮށް އެއްތަނެއްގަ ބޭތިއްބުމަކީ ގެނެވޭނެ ގޮތެއް ހެދުމަކީ އެކަން ޝައްކެއްވެސް ނެތް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ގޮތަށް. ދެން އޮތީ މި ވަރަށް ގަދީމީ ނުވަތަ ހެރިޓޭޖް ރެޕްރެޒެންޓް ކުރާ ރާއްޖޭގެ ޕްރޮޑަކްޓްސްތައް އުފެއްދުން. އޭގަ ދެން ވަރަށް ބޮޑަށް ޒަމާނުންސުރެ ހަމައެކަނި މިހާރަކު ނޫން، ހަމަ އަބަދުވެސް މި މައުރަޒެއް ބާއްވަނީ އުފެއްދުންތެރިކަމުގެ ގައުމީ މައުރަޒެއް ބޭއްވިޔަސް އަދި ރަށު ފެންވަރުގަ ކަމެއް ކުރިޔަސް ހަމަ ދިވެހި އަންހެން އަދި ފިރިހެން ބޭފުޅުންގެ އުފެއްދުންތެރިކަން ފެނިގެންދޭ. ދެން އެތަކެތި ބާޒާރު ކުރުމުގަ ހަމަގައިމުވެސް ދިވެހިން އެކަން ބަލައިގަނެ. އެހެންނަމަވެސް މިސާލަކަށް ބޭރު ދުނިޔޭގަ މިހާރު ރާއްޖޭން އެކްސްޕޯޓް އިތުރު ކުރާ ވާހަކަ ކުރެވިދާނެތޯ ދައްކާ ވާހަކައިގަ އެކަންކަން ކުރުމަށްޓަކާ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނެ ބޭރުން ވެސް އެއްޗެހި ގަނެފާނެހެން ހީވާ ފަރާތްތައް ވެސް ގެނައުން. އަދި މިސާލަކަށް ރާއްޖޭގެ އެއާޕޯޓުގެ މި އެކި އެކި މި އެއާޕޯޓްތައް ހުރި އެތަންތަނުގެ ޑިއުޓީ ފްރީގައިސް މި މުދާ ބެހެއްޓޭނެ ގޮތްތަކެއް ހެދުމާ، އަދި ގައުމީ އެއާލައިންގެސް އަދި ދެން ހުރި އެއާލައިންތަކުގެސް އެފަރާތްތަކާ ވާހަކަ ދައްކާ މި މުދާ ޕްރޮމޯޓް ކުރެވޭނެ ގޮތްތަކެއް ހުރިތޯ ނުވަތަ ހުންނާނެކަން ޔަގީން ކުރުން. އެފަދަ ނެޓްވޯކިންއެއް ގާއިމް ކުރުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. ދެން މިއޮތީ މިސާލަކަށް އައިޓީ މި އެކި ކަހަލަ މި ރާއްޖޭގެ ޑިޖިޓަލް ސްޕޭސްގަ މަސައްކަތް ކުރާ އޮންޓްރެޕްރިނިއާސް މި އުފައްދާ ބައެއް ކަހަލަ އެޕްލިކޭޝަންސް ނޫނީ އައިޓީ ރިލޭޓެޑް އެކި ކަހަލަ ފަންނީ މަސައްކަތްތައް. އެ މަސައްކަތްތަކުގަ ވެސް ހަމަ މިހާރު ބައިވެރިވުން މި އަންނަނީ ކުރިއަށްވުރެ އިތުރުވަމުން. މިދިޔަ އަހަރުގެ އެވޯޑް ލިބުނު ފަރާތްތަކުގެ ތެރޭގަ އެބައުޅޭ އެކަހަލަ ހަމަ ކްރިއޭޓިވް އެޕްލިކޭޝަންސް އުފައްދާފަ ތިބި ފަރާތްތައް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގެންދަނީ އަޅުގަނޑުމެންގެ މި ޓްރޭޑް ބައެއް ޕާޓްނަރ ކުރާ ގައުމުތަކާ އެއްކޮށް ވާހަކަ ދައްކަން. މިސާލަކަށް ޗައިނާގެ މި ސަރުކާރާ އެއްކޮށް އަޅުގަނޑުމެން މި ގެންދަނީ މި ފަހަރުގެ އެކްސްޕޯގަ މި އެބޭފުޅުންގެ ބައެއް ކަހަލަ ރެޕްރެޒެންޓޭޝަންސް ވެސް ވަކި ހޯލެއް ގޮތުގަ ބެހެއްޓުން އެއީ އަޅުމެން ކުރަން ބޭނުންވާ ކަމެއް ކަމުގަ ބުނަމުން. ހަމަ އެގޮތަށް ދެން މި އިންޑިއާ ސަރުކާރާ ވެސް އަޅުމެން ވާހަކަ ދައްކާނަން. މި އިންޑިއާގެ ހަމަ މިފަދަ އުފެއްދުންތައް، މި އަދި ބަޔާސް އެކި ކަހަލަ ކްރިއޭޓިވް ތަކެތި އުފައްދާ ފަރާތްތައް އައިސް ވަކި ހޯލެއް ގޮތުގަ ބައިވެރި ކުރުވުން. އަދި އޭގެ ސަބަބުން މި ހާސިލް ކުރަން މި ބޭނުންވާ ނަތީޖާއަކީ ދިވެހި އުފެއްދުންތެރިން އެކަންކަމުން، މި އެކަންކަމާ އެކުގަ ކުރިއަރާ ދިޔުން އިނގޭތޯ. އަދި އޭގެ ސަބަބުން އުފައްދާ ޕްރޮޑަކްޓްސްތަކަކީ ރާއްޖޭން މި ކުރިމަގުގަ ކޮންމެސް ވަރަކަށް ރާއްޖޭގެ މާކެޓުގަވެސް މިހާރަށްވުރެ ބޮޑަށް ވިއްކޭ، އަދި ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ، ސަފާރީ އުޅަނދުފަހަރަށް އަންނަ ޓޫރިސްޓުންނަށްވެސް އިތުރަށް ވިއްކޭ މާކެޓް ކުރެވޭ އެއްޗިއްސަށްވުމާ، ރާއްޖޭގެ މާކެޓުގަ އެތަކެތި އިތުރަށް ވިއްކޭ އަދަދު ފުޅާވެގެން ދިޔުމުގެ އިތުރަށް ކޮންމެސް ވަރަކަށް އެކްސްޕޯޓް ކުރެވޭ ކަހަލަ ފުރުސަތުތަކެއް ވެސް ފަހިކުރުން. އެއީ އަސްލުގެ މަގްސަދަކީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ޖުމްލަކޮށް މި ވާހަކައިގެ ތެރޭގަ ނެޓްވޯކިން ވަރަށް މުހިއްމު. އަޅުގަނޑު އުއްމީދު ކުރަން ތި ސުވާލަށް ޖަވާބު ދެވިއްޖެކަމަށް. އަޅުގަނޑު ޔަޝްމީ ސަންގު ޓީވީ. ދެ ސުވާލެއް އޮވޭ. ޖިއޮގްރަފިކަލީ ރާއްޖެ މިއޮތީ ވަރަށް ރަނގަޅު ސަރަހައްދެއްގަ. ދެން އެހެންވީމަ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ އެއްވެސް ވިސްނުމެއް އެބަހުރިތޯއޭ މިއަށްވުރެ ރަނގަޅަށް މިސާލަކަށް ޓްރޭޑް ސެންޓަރސް ގާއިމް ކުރެވޭތާ އެބަ އައްޑޫ، ދެން ކުޅުދުއްފުށީގެ ވާހަކަ ދެއްކިއްޖެ. ދެން މިއަށްވުރެ ބޮޑަށް މިސާލަކަށް ޓްރޭޑާ ބެހޭ ގޮތުން އެއްވެސް ވަރަކަށް ވިސްނާފަ އެބަހުރިތޯ މިއަށްވުރެ ފުޅާކޮޅުން އިންޓަރނޭޝަނަލީ ޕްރޮފިޓެއް ޖެހޭ ވަރަށް. ދެން ދެވަނަ ސުވާލަކީ، އިމްޕޯޓްގެ ރޭޓް ގިނަ މި ދެކެވުނީ 19%ގެ އިތުރުވުމެއް، އެބައުޅޭކަން ފާހަގަކުރައްވައިފި. ދެން އެހެންވީމަ އެކްސްޕޯޓް ރޭޓް އުޅެނީ ކިހާ ވަރަކަށްތޯ؟ އެއީ އަނެއް އަޅުގަނޑު އިނގެން ބޭނުންވާ ކަމެއް. ދެން، އެހެން ގައުމުތަކަށް ބަރޯސާ ނުވެ ރާއްޖެއަށް، ތަކެތި އުފެއްދުން، މިސާލަކަށް އަނެއް ކާބޯ ތަކެތި، އުފެއްދޭނީ ކޮން ދުވަސްކޮޅެއްގަކަން؟ ދެން، މިކަމަށް މިހާރު ކުރެވެނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އެ އަޅުގަނޑުގެ ސުވާލަކީ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް މުހިއްމު ތިން ސުވާލެއް ސަންގު ޓީވީން ވެސް ތި ކުރެއްވި އިނގޭތޯ. މި ފުރަތަމަ ސުވާލަކީ، މި ޕްރޮފިޓެއް ލިބޭ ވަރަށް މި ކޮމާސް ޕޯޓުން ނުވަތަ ރާއްޖެ އޮތް ލޮކޭޝަންގެ ސަބަބުން މި ވިޔަފާރި މުދަލެއް އުފެއްދޭނީ ކިހާ ހިސާބެއްގަތޯ؟ ދެއްތޯ؟ މި ފައިދާއެއްވާ ވަރަށް، އަޅުގަނޑު އެހެން ވަރަށް ސިލެކްޓެޑް ސުވާލެއްކަން ނެތި ކޮށް، ފައިދާއެއްވާ ވަރަށް، ފައިދާ ނުވާ ވަރަށް އުފެއްދުން ވެސް އޮންނާނެ، ފައިދާއެއްވާ ވަރަށް އުފެއްދުން ވެސް އޮންނާނެ. އެހެންވީމަ ފައިދާއެއްވާ ވަރަށް އުފެއްދޭނީ ކިހާ ހިސާބެއްގަތޯ ދެންނެވީމަ ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ދިގު މުއްދަތަށް ވިސްނާގެން މި ރާއްޖޭގެ މި ސްޓްރެޓެޖިކަލީ މުހިއްމު އިންޑިއަން އޯޝަން ގޮތް ގައުމެކޭ ވިދާޅުވެފަ ތި ސުވާލު ކުރެއްވީމަ ތި ވިދާޅުވަނީ ރާއްޖެ ހުރަސްކޮށް ދަތުރުކުރާ ބޯޓުފަހަރުން މި އުފުއްލާ މުދާ ދިގު މުއްދަތެއްގަ މި ދިގު މުއްދަތެއްގެ ބޭނުން ހިފާގެން ރާއްޖޭގަ ސްޓޯ ކުރެވިދާނެތޯ ނުވަތަ އޭގެން ނަފާވެރިކަމެއް ހޯދިދާނެތޯ. އެއީ ހަމަ ހުރިހާ ސަރުކާރަކުން ވެސް ދައްކަމުން ދިޔަ ވާހަކައެއް. މި ވަރަށް ޒަމާން ވެއްޖެ ރައީސް މައުމޫންގެ ހަމަ ސަރުކާރުން ފެށިގެން ވެސް އުތުރުގަ މި ކޮންމެސް ކަހަލަ މަސައްކަތެއް ކުރުމަށްޓަކާ ވާހަކަތަކެއް ދައްކަމުން އަބަދުވެސް ދޭ. ދެން އަޅުގަނޑު ހިމެނުނު ކުރީގެ ސަރުކާރަކުން ވެސް ހަމަ އެ ވާހަކަ ވަރަށް ގަދަޔަށް ވާނެ ދެކެވިފަ. އަދި އޭރު އަޅުގަނޑުމެން މި ބޭރުގެ ފަރާތަކަށް ކޮންސަލްޓެންޓަކަށް ދައުވަތު ދީގެން ގެނެސް ވަރަށް ބޮޑު ހޭދައެއްވެސް ކޮށްގެން ފީސިބިލިޓީ ސްޓަޑީއެއްވެސް އެކަމުގެ ހެދުނު. އެ ފީސިބިލިޓީ ސްޓަޑީގަ ބުނަނީ ސަރުކާރުން ސީދާ އެ މަސައްކަތަށް މި އިންވެސްޓް ކޮށްފި ކަމަށް ވަންޏާ، ސަރުކާރުން، ދިވެހި ސަރުކާރުން ކޮށްފި ކަމަށް ވަންޏާ، ފޭސް އައުޓް ކޮށްގެން ކުޑަކުޑަކޮށް އެ މަސައްކަތް ފަށާގެން ގެންދާ ކަމަށް ވަންޏާ، 15 ވިއްސަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ނަފާވެރިކަމެއް ލިބޭނެ ވިޔަފާރިއެއް ގޮތުގަ އެކަން ފެއްޓިދާނެ، ގާއިމް ކުރެވިދާނެ. އެއީ ސަރުކާރުގެ ބަޖެޓަށް ބުރަ ނުވެ، ސަރުކާރުން ނަގާ ލޯނެއް ނެގިޔަސް ބަޖެޓަށް އެހާ ބޮޑަށް ބޮޑު ނުވެ، އެކަން ކުރެވިދާނެ ގޮތެކޭ. ދެން އޭގެ އޯލްޓަނޭޓިވްއަކަށް އެބޭފުޅުން ރިކޮމެންޑް ކުރައްވާފަ އިނީ، ބޭރުގެ މި އިންވެސްޓަރަކު ނުވަތަ އިންވެސްޓަރުންތަކެއް އެއްވެގެން އިންވެސްޓްމަންޓް ފާމަކުން ނުވަތަ ގައުމަކުން އައިސް އިންވެސްޓް ކުރާ ކަމަށް ވަންޏާ، އެއަށްވުރެ ރަނގަޅު މި ގޮތްތަކެއް ވެދާނެ. އިނގޭތޯ މާނަޔަކީ ފައިދާ މި ލިބޭ މުއްދަތު ތަންކޮޅެއް އަވަސް ވެދާނެ. އިންޓަރނޭޝަނަލް ޝިޕިން ލައިންތަކަކާ، އިންޓަރނޭޝަނަލް ޕޯޓްތައް މެނޭޖްކުރާ ފަރާތްތަކަކާއެކު އިންވެސްޓްކޮށްފިއްޔާ އަދި މާ އަވަހަށް ފައިދާވާނެ. އިނގޭތޯ މިކަހަލަ އޮޕްޝަންސްތަކެއް، ސިނާރިއޯސްތަކެއް ދީފަ ހުރީ. މި ކޮންމެ ކަމެއްގަވެސް މި އަންނަނީ ޕޮލިޓިކަލް ވިލް އެކަން ކުރުމުގެ މި ސިޔާސީ ގާބިލްކަން އެބަހުރިހޭ ހުންނަ ސަރުކާރުތަކަށް. އަޅުގަނޑަކަށް ދެން ކުރީ ސަރުކާރުތަކާ ދޭތެރޭ އެއްޗެއް ދަންނަވާކަށް މިވަގުތު އަޅުގަނޑު ނެތިން. މި ސަރުކާރުން އެ މަސައްކަތް ކުރުމަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރޭ. އިނގޭތޯ؟ ދެން މި ސަރުކާރަކަށް ފުރަތަމަ މި ލިބެނީ 5 އަހަރު ދުވަހުގެ މުއްދަތަކަށް މި ޑެލިވަރ ކުރަން ހުރި ކަންތައްތަކެއް މި ކުރުމަކީ ކޮންމެ ސަރުކާރަކުން ކުރަން މަސައްކަތް ކުރާނެ ކަމެއް. އެހެން ނަމަވެސް އެއާ ޚިލާފަށް ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން އެމަނިކުފާނު އެ ގެންދަވަނީ ވަރަށް ފަރުވާތެރިކަމާއެކު މިހެން ހުރި ކޮންމެ ކަމެއް ޑެލިވަރ ކުރަމުން. އިނގޭތޯ؟ ވަރަށް ފަރުވާތެރިކަމާއެކު މިހެން ހުރި ކޮންމެ ކަމެއް ޑެލިވަރ ކުރަމުން. އޭގެ ތެރޭގަ ބޮޑެތި ޕްރޮޖެކްޓްތައް ވެސް އިރާދަކުރެއްވިއްޔާ ހިމެނޭނެ. ދެން އެކަން މި ޕްރޫވް ވެގެންދާ އެއް މި ރީޒަންއަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އައިސް ބަދަލު. ކޮންމެސް ހިސާބަކުން ހަމަ ބޮޑު މަޝްރޫއެއް އެތާ ހިންގަން ނިންމުނީމަ އޮތީ ބޮޑު މަޝްރޫއެއް ގޮތުގަ ހިންގާ ނިމިފަ. މިއަދު އަޅުގަނޑުމެން ދިވެހި ޒުވާނުން ދިވެހިރާއްޖޭގަ ވިޔަފާރި ކުރާ ފަރާތްތައް، ދިވެހިރާއްޖެއަށް އަންނަ މި މެހެމާނުން އަދި ވިޔަފާރިވެރިން ވެސް ގަބޫލުކުރޭ، ސަރަހައްދީ ފެންވަރަށް ބަލާފިއްޔާ ހަމަ ވަރަށް ޒީނަތްތެރި ރީތި ޓާމިނަލްއެއްކަން. އިނގޭތޯ؟ އަދި ކޮންވީނިއަންޓް ފެސިލިޓީ އެއާޕޯޓުގެ އެބަހުރިކަން. ދުނިޔޭގެ އެންމެ ބޮޑު ސީޕްލޭން އިންޑަސްޓްރީ އޮތީ ރާއްޖޭގައި އަޅުގަނޑުމެން ބުނަނީ. އެކަމަކު އޭރު ހުރި ޓާމިނަލް މިއަދު އެހެރީ ވަރަށް ރީތި ޒަމާނީ ޓާމިނަލްއަކަށް ބަދަލުވެފަ. އޭރުގެ ހައުސިން މިނިސްޓަރ، އިންފްރާސްޓްރަކްޗަރ މިނިސްޓަރ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގައި ހުންނެވި. އިނގޭތޯ؟ އެހެން މި ހުރިހާ ޗޭންޖެއް އައިއިރުގެ އިންފްރާސްޓްރަކްޗަރ މިނިސްޓަރު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުންނަވާއިރު އޭރުގެ ތަޖުރިބާއާ އަދި މިއަދު އެމަނިކުފާނުގެ ވިޝަންގަ ކުރަން ބޭނުންފުޅުވާ ކަންތައްތަކެއް ބާރު ސްޕީޑު ކުރިއަށް ދާންޖެހޭނެ. އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތް، ރައީސް ގަބޫލުފުޅު ކުރައްވާ ގޮތް. އެކަން ކުރިއަށް ދާތީ، އެގޮތަށް ދާނެތީ، އޭގެ ހެއްކަކީ އެއާޕޯޓު އަވަހަށް ނިންމުން. އިނގޭތޯ؟ ވަރަށް ހުރަސްތައް ހުރި މި ރައީސް ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު ޓާމިނަލް ނިންމުމުގެ ވަރަށް ގިނަ ހުރަސްތައް، ވަރަށް ގިނަ ހުރަސްތައް ހުރި. އާންމު މި އުސޫލުން ސްލޯ ޕޭސްއެއްގަ ދާކަމަށް ވަންޏާ އަދި އިތުރަށް 7 އަހަރު ވިޔަސް ހިއެއްނުވޭ ނިންމޭނެހެން. އެކަހަލަ ގޮތަކަށް އޮތީ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ކަންތައްތަކެއް މި ހަމަ މި ރައީސް އޮފީހަށް މި މިނިސްޓީރިއަލް ކޮމިޓީ އަދި ހާއްސަކޮށް ރައީސްގެ ބެއްލެވުމުގެ ދަށަށް ނަންގަވައިގެން ސީދާ ރައީސް ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ އެއާޕޯޓް އެހާ އަވަހަށް ހުޅުވިގެން އެދިޔައީ، ޓާމިނަލް ހުޅުވިގެން އެދިޔައީ. އެހެންވެ އެކަން ހަމަ އެހެރަ ފެންނަނީ، މި ބޮޑެތި ޕްރޮޖެކްޓްތައް ވެސް ނިންމިދާނެކަން އަދި އޭގެ ފައިދާ ވެސް ލިބޭނެކަން. އެހެންނަމަވެސް އެއާޕޯޓްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ، އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ވާހަކަ. އެއީ ފަތުރުވެރިން އަންނަ، އެއާލައިންތައް އަންނަ ގެރެންޓީޑް ވިޔަފާރި، ޓުއަރިޒަމްއާ ގުޅުން ހުރި. އެހެންނަމަވެސް ގެރެންޓީޑް ނޫން ވިޔަފާރިއެއް، މުޅިން އާ ވިޔަފާރިއެއް ޓްރާންސްޝިޕްމަންޓް ބަނދަރެއް ރާއްޖޭގަ ބިލްޑް ކުރުމަކީ. މި ވާހަކަ ދައްކަމުން ދައްކަމުން ދިޔައިރުގަ ސަރަހައްދީ ގައުމުތަކުގަ މިކަން ދިޔައީ ކުރަމުން އެމީހުންނަށް ކުރެވޭނެ ގޮތަކަށް. އިނގޭތޯ؟ އެހެންވީމަ، އެ ހުރިހާ ހުރަހެއްވެސް މިހާރު އޮންނާނެ ދިވެހިރާއްޖެ. އެހެންވެ އަޅު މި ދެންނެވީ ޕޮލިޓިކަލް ވިލްއެއް މި ކަމުގަ އޮންނާނެ ކުރިއަށް ދިޔުމުގަ. މި ސަރުކާރުގެ އެ ވިލް ހުރީމަ ނޫންތޯ އެ މި ކަންކަން. ރައީސް މި ދަތި ހުރިހާ ވާރުތަވި ހުރިހާ ދަރަންޏަކާ ދަތިތަކަކާ އެއްކޮށްވެސް މިކަން ކުރައްވަނީ އޭ. އޭގެ އެއް ހެއްކެއް ނޫންތޯ އެ ސުކޫކު ވެސް އަނބުރާ ދެއްކުމަކީ. އެއޮތީ ހަމަ އަމަލާ ބަހާ ވެސް ދިމާވަމުން އެދަނީ. އަދި މި އޭގެ އެއް ހެއްކެއް މި ވައިޑް ބޮޑީޑް މަތިންދާ ބޯޓެއް ގެނެސްގެން އަލުން އަނބުރާ ދަތުރުތައް ފެއްޓުމަކީ. އެނގިވަޑައިގަންނަވާނެ 2013އިން 2018އަށް މި ޗައިނާގެ ތިން ހަތަރު މަންޒިލްއަށް ދަތުރުކުރި މޯލްޑިވިއަން. އޭރުގަ ޕެސެންޖަރުން ހަމަ ޗާޓަ އޮޕަރޭޝަންސްގެ ގޮތުގަ ހަމަ އެމްޑީޕީ ސަރުކާރާ އެކަން ހުއްޓާލި. ދަތުރުކުރުން. އެއީ ދެން އޭރު ހާލަތު ހަމަ މީގެ ހަގީގަތް އެއީ. ދެން އަނެއްކާ މި ސަރުކާރު އަންނަ ރައީސް ޑޮކްޓަރ މުއިއްޒު ކެންޑިޑޭޓެއް ގޮތުގަ އެމަނިކުފާނު ކެމްޕޭން ތެރޭ އުޅުއްވަމުން ވެވަޑައިގެންނެވި ވައުދެއް އެއީ ވައިޑް ބޮޑީޑް ދެ މަތިންދާ ބޯޓްތަކުގެ އޮޕަރޭޝަން އަލުން ފަށާ، އަދި ރާއްޖޭގެ އޭވިއޭޝަން ސެކްޓާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން. އެކަން މިހާރު އެމަނިކުފާނު ފައްޓަވާފައި ވަނީ. ފައްޓަވާފައި އޭގެ ނަތީޖާވެސް ރަނގަޅު. އެދަނީ ހަމަ އެ ބޯޓްތައް ދަތުރުކުރަމުން ގެންދަނީ. ޕެސެންޖަރުން ވެސް އެބަ ގެނޭ. އަނެއްކާ މި ކްރައިސިސް އައުމާ ގުޅިގެން ޑޭ ވަންގަ ރައީސްގެ ކޮމިޓީ، މިނިސްޓްރީގެ ކޮމިޓީއެއް އުފެއްދެވި. އޭގެ ސަބަބުން މިހާރު ކުރިން ނާންނަ އާ އެއާލައިންތައް ވެސް ނުވަތަ ކުރިން އަންނަމުން ދިޔަ އެއާލައިންތަކުގެ މި ޝެޑިއުލް ވެސް އިތުރަށް އިތުރުކުރެވިފަ ވަނީ. އޭގެ މައުލޫމާތު ސިވިލް އޭވިއޭޝަން މިނިސްޓަރ އެ ދެއްވަނީ. އެހެންވީމަ، ކަންތައްތަކެއް މި ދަތީގަ ވެސް ކުރެވޭތީ އިރާދަ ކުރެއްވިޔާ ހަމަޖެހިފަ އަދި ކުރިއަށްވުރެ ގޯސް ނުވެ، އަދި ކުރިއެރުމުގެ އުއްމީދު ވެސް ލިބެމުން މިދަނީ. މިހާރު ބައްލަވާ މިސާލަކަށް ރަސްމާލެ މި ހިއްކުމުގެ ކަންތައްތައް، ގުޅީފަޅު ހިއްކުމުގެ ކަންތައްތައް، ހުޅުމާލެ ތިނެއް ހިއްކާ ނިމި. ދެން އެ ކުރެއްވި ސުވާލުގެ ތެރެއިން އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަ ދައްކާމަ ކުރިއަށް ނޫންތޯ އެ ދަނީ އިރާދަ ކުރެއްވިޔާ މަޑުޖެހުމެއް ނެތި. ދެން އެކްސްޕޯޓް އިތުރުވުމާ ބެހޭ ގޮތުން ކުރެއްވި ސުވާލު. ހަމަ ވަރަށް ރަނގަޅު ސުވާލެއް. ރާއްޖެއަށް އިމްޕޯޓް އިތުރުވުމޭ އަޅުގަނޑުމެން ބުނެފަ ނިންމާ ދާއިރުގަ ރާއްޖޭގެ އެކްސްޕޯޓް އިތުރުވާން ޖެހޭ. އެހެން ނޫނީ އިމްބެލެންސެއް މި އަންނަނީ. މިސާލަކަށް ރާއްޖެ އެންމެ ބޮޑަށް އެކްސްޕޯޓް މި ކުރަނީކީ އަތްލެވޭ ހަރުމުދަލަށްވުރެ ޓުއަރިޒަމް މި ވިއްކެނީ. ޓުއަރިޒަމް އެކްސްޕޯޓް މި ކުރެވެނީ އަޅުގަނޑުމެންނަށް. މި އޭގެ ޓެކްނިކަލް ނަޒަރިއްޔާތަކުން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ. އެކަމަކު، ފިޒިކަލީ އެކްސްޕޯޓަބަލް މި ގުޑްސްއެއް ގޮތުގަ، މުދަލެއް ގޮތުގަ މި ހުންނަނީ މަސް، މަސްވެރިކަމުގެ ޕްރޮޑަކްޓްސް މި ހުންނަނީ ގިނަ ކަންނެލި، މި ކަޅުބިލަމަސް ފަދަ ބާވަތްތައް. ދެން ވަރަށް މަދު އަދަދަކަށް މި އަންނަނީ ފަރުމަސް، ލައިވް، އޯނަމެންޓަލް މި ފިޝަސް މި ކަހަލަ، މި ހުއިފިލަނޑާ ކަހަލަ އެއްޗިހި މި ބޭރުކުރުން. އެކަމަށްވެސް ބާޒާރެއް ހުޅުވަން ވެގެން އަޅުގަނޑުމެން މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް އޮތީ ސޮއިކޮށްފަ ޗައިނާއާ އެކުގަ. އެ ދޮރު ހުޅުވިފަ ހުރީ. އެއްވެސް ކަހަލަ ހުރަހެއް ނެތި 296 ބާވަތުގެ ސީފުޑް ރާއްޖޭން 0%ގެ އެކްސްޕޯޓް ކުރެވޭނެ ޗައިނާއަށް. ދެން އޮންނާނީ އަޅުގަނޑުމެން އެކަން ކުރުން. އެކަން ކުރުމުގަ ހަމައެކަނި ސަރުކާރެއް ނޫން ކުރަން ޖެހޭނީ އެ މަސައްކަތް. އެ މަސައްކަތް ކުރަން ޖެހޭނީ ސަރުކާރާ ޕްރައިވެޓް ސެކްޓަރާ އެކުގަ. ޕްރައިވެޓް ސެކްޓަރަށް ހުރި ދަތިތައް ހައްލުކޮށްދޭން ޖެހޭނެ ސަރުކާރުން. އެކަން ކުރުމުގަ އެހުރި ދަތިތައް ހައްލު ކުރަން ބޭނުންވާތީ ނޫންތޯ މިއަދުގެ ފިޝަރީޒް މިނިސްޓަރ އެގެންދަނީ މެރިކަލްޗާ ބޮޑު ހަމަ މި ރައީސްގެ ޕްލެޖެއް އެބައޮވޭ މެރިކަލްޗާގެ ދާއިރާ ފުޅާ ކުރުން، މަސައްކަތްތައް އިތުރު ކުރުން. އެހެންވީމަ މެރިކަލްޗާގެ އާ ޕްރޮޖެކްޓްތައް އެވޯޑުކޮށް، މި ކުރިން ނުކުރާ އެތައް ކަމެއް މިހާރު ގެންދަނީ ކުރަމުން. އިނގޭތޯ؟ މީގެ ކުރިން ހަނދުމަފުޅު ހުންނާނެ ތިބޭފުޅުން އަޅުމެން އަޑުއިވިގެން ދިޔަ ގޭދޮށު މަސް ފެކްޓްރީތަކެއްގެ ވާހަކަވެސް. އެކަމަކު، އެ ފަސް އަހަރު ނިމުނުއިރު ގޭދޮށު މަސް ފެކްޓްރީއެއް ނެތް. ތިބޭފުޅުން ހަމަ ބައްލަވާ އެއްވެ މަސް ފެކްޓްރީއެއްވެސް އެބައިންތޯ؟ ހަތް އިންޓަނޭޝަނަލް ޕްލެޓްފޯމެއް އަޅަން ހަމަ ވާހަކަ ދައްކާފަ އޮތީ ރާއްޖޭގެ އަސްދަނޑިން ބޭރުގަ އައިސް ލިބޭ ގޮތަށް ބޭންކިން އޭޓީއެމްތައް ގާއިމް ކޮށްގެން. އެހެން އެއްޗެއް ނެތް. އެހެންވީމަ، އެ އެކްސްޕޯޓް އިތުރުކުރުމަށް ވިޝަންތަކެއް އަދި އެކި ގޮތްގޮތަށް ހުއްޓަކަސް އަމަލީ ސިފައެއް ގެނެވިފައެއް ނެތޭ. ދެން މިހާރު އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ވައުދުތަކެއް ވެފަ، އެ ވައުދުތަކާ އެއްގޮތަށް ސަރުކާރުގެ ހިންގުން ބަދަލުކޮށްގެން ރައީސް އެ ގެންދަވަނީ. އެހެން އިރާދަކުރެއްވިޔާ ލިބޭ ނަތީޖާ ކުރިއަށްވުރެ ރަނގަޅުވާނެ. ދެން އެކްސްޕޯޓަށް ބަލާފިކަމަށް ވަންޏާ ސީދާ އަޅުގަނޑު އަތުގަ ނެތް މިވަގުތު އެކްސްޕޯޓް އިތުރުވި ޕަސެންޓެއް ނުވަތަ މި ދަށަށް ދިޔަ ޕަސެންޓެއް ލިބޭކަށް. އެކަމު ސަންގު ޓީވީއަށް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ދަންނަވާނަން މިނިސްޓްރީގެ މައުލޫމާތު އަރުވަން އިނގޭތޯ. ދެން ކަސްޓަމްގެ ޑޭޓާއިން ވެސް ހުންނާނެ ހަމަ ފެނިވަޑައިގަންނަވާ. ދެން ފުޑް ސެކިއުރިޓީ ގާއިމް ކުރުމަށްޓަކާ ހަނގުރާމާގެ ދުވަސްވަރަށް ހާއްސަކޮށް މި ކާބޯތަކެތި ލިބުން ދަތިވިޔަ ނުދީ، މުދާ ގެންނައިރުގަ ރާއްޖޭގެ ތަކެތި އުފެއްދިދާނެތޯ ބެއްލެވުން ވަރަށް ރަނގަޅު ސުވާލެއް ހަމަ. އަޅުގަނޑަށް ހީވަނީ ކުރިއަށްވުރެ މާ ބޮޑަށްވެސް މިހާރު ސަރުކާރުން އެ މަސައްކަތުގަ މި ގޮތްތަކެއް، މި ކަންތައްތަކެއް އެބަ ކުރައްވާ. ދެން އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑަށްވުރެ ރަނގަޅުވާނެ އެގްރިކަލްޗަރ މިނިސްޓަރ ދެއްވީމަ ކަމަށް ވާތީ އަޅުގަނޑު އެހިސާބުން އެ ވާހަކަ ކުރުކޮށްލާނެ. އެކަމަކު މުހިއްމު ކަމެއް ރާއްޖޭގެ އުފެއްދޭ ތަކެތި ގިނަ ހަމަ ރާއްޖޭގެ އުފެއްދުމަށް މަސައްކަތްކުރުން އަދި އެކަމަށް ސަރުކާރުން ދެވެން ހުރި ލުއިތަކެއް ދިނުމަކީ އަޅުގަނޑަށް ޔަގީން މިކަމުގެ މައުލޫމާތު އެގްރިކަލްޗަރ މިނިސްޓަރ އިރާދަކުރެއްވިޔާ އެކަމަނާގެ ހަމަ ދެން އޮންނަ ޕްރެސްގަ ދެއްވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އަމަން އަދަދު ނޫހުން. މި ސަރުކާރުގެ ވަރަށް ބޮޑު ސްޓްރެޓެޖިކް ވިޝަނެއް އޮވެގެން އޮޕަރޭޝަނަލް ކުރަން މަސައްކަތް ކުރަމުންދާ ތަނެއް މި ޑިވެލޮޕްމަންޓް ބޭންކަކީ ދެއްތޯ. މި އިނޯގްރޭޓް ކުރިތާ މިހާރު 500އަށްވުރެ ގިނަ ދުވަސް ވެގެން ދިޔައިރުގަ އަދިވެސް މި ބޭންކްގެ އޮޕަރޭޝަންތަކެއް ނުފަށާ. މިނިސްޓަރ ސާފްކޮށް ވިދާޅުދެއްވަފާނަންތޯ މި ސަރުކާރުގެ އިންފްރާސްޓްރަކްޗަރތަކަށް އިންވެސްޓް ކުރަންށާ ޕީއެސްއައިޕީއަށް ހަރަދު ކުރަން މި އަދި އަލްޓިމޭޓް ގޯލް އޮފް ފޮރިން ކަރެންސީ ރިޓެއިން ކުރުމުގެ އަލްޓިމޭޓް ގޯލް އޮވެގެން ފެށި މަސައްކަތެއް މި. ކިހާ ދުވަހެއްގެ ތެރޭގަ މި ބޭންކުން ލޯނެއް ދޫކޮށްގެން މި ސިންޑިކޭޓެޑް ފައިނޭންސިން ތްރޫކޮށް ޕްރޮޖެކްޓެއް ހިންގޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެވަނަ ސުވާލަކީ، ކުރީ ސަރުކާރުގެ އެބަ އޯޝަން ކަނެކްޓް މޯލްޑިވްސް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެ. މި ކޭބަލްއަކަށް އިންވެސްޓް ކޮށްފަ ދެއްތޯ؟ މި ޑޭޓާ ކޭބަލްއަކަށް. މި ކީއްވެގެންތޯ މިހާ ދުވަސްވެގެން ދިޔައިރުވެސް މި ކޭބަލް އޮޕަރޭޝަނަލައިޒް ނުކުރެވިގެން އުޅެނީ؟ މި އަސްލު ކޮބައިތޯ މިކަމުގަ ދިމާވެގެން އުޅޭ މައްސަލައެކޭ؟ ތަންކޮޅެއް ކުރީގަ އަޑުތަކެއް އިވުނު މި ސަރުކާރުން ވިއްކާލަން އުޅޭ ވާހަކަ އެ ކޭބަލް. ނަމަވެސް އޭގެ ފަހުން އޭގެ ވާހަކަ ދޮގުކޮށްފަ ސަރުކާރުން އެ ކޭބަލް އޮޕަރޭޝަނަށް ގެންނާނެ ކަމަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ. ކޮބައިތޯ މިހާރު އެ މަސައްކަތުގެ އަޕްޑޭޓަކީ؟ ޝުކުރިއްޔާ. އާދެ، މި ފަހު ސުވާލުގަ އަޅުގަނޑަށް ހީވަނީ އޭރުގަ މި އޯޝަން ކަނެކްޓް މޯލްޑިވްސްގެ ނަމުގެ ކޭބަލްއެއް އެޅުމަށް މި އެ ކުރެވުނު މަސައްކަތާ އެގްރޯ ނެޓާ މި އެ ކަންތައްތަކަކީ އަޅުގަނޑު ވަކި ކުންފުންޏެއްގެ ދެ ސަބްސިޑިއަރީ ހެން. އޯސީއެމްއާ މި އެގްރޯ ނެޓަކީ އެމްއެފްއެމްސީގެ ސަބްސިޑިއަރީ. އެހެން އެ ސުވާލުގެ ޖަވާބަށް އެމްއެފްއެމްސީގެ ބޭފުޅުންނަށް ކޮށްލެއްވުން އެދެން. އޭރުގަ އެ މަސައްކަތް އޭރުގަ މި ސީދާ ރިޕޯޓް ކުރެވުންދީ އިކޮނޮމިކް މިނިސްޓްރީއަށް ކަމަށް ވިޔަސް މިހާރު އެ ކުންފުންޏަކީ އިކޮނޮމިކް މިނިސްޓްރީއަށް ރިޕޯޓް ކުރާ ކުންފުންޏެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު އަތަކު ސީދާ އެ މައުލޫމާތެއް ނެތް. ދެން މި ޑިވެލޮޕްމަންޓް ބޭންކް، އެއްވެސް ޝައްކެއް ނެތް، ޑިވެލޮޕްމަންޓް ބޭންކަކީ މުހިއްމު ބޭންކަކަށް ވާތީ ރައީސްގެ މި އިލެކްޝަން ވައުދެއް ގޮތުގައި އެ ކަން ހިމަނުއްވައިގެން މަސައްކަތް ކުރެވެމުން އެ ދަނީ. އެ މަސައްކަތް އެބަދޭ ކުރިއަށް. އިނގޭތޯ؟ ދެން އެ ބޭންކުގެ ވެސް މިހާރު މެނޭޖްމަންޓް އެކުލަވާލެވި އަދި މުވައްޒަފުން ވެސް ނެގިފަ. އަދި ބޭންކެއް މި އަޅުގަނޑު ކުރިން ވެސް ހަމަ ހަނދުމަފުޅު ހުންނާނެ ވަރަށް ގިނައިން ދައްކަމުން ދިޔަ ވާހަކަ. ދެން ބައެއް ނޫސްތަކުގަ ހުރި މި ދެން ސިޔާސީ ގޮތުން ބައެއް ބޭފުޅުން ވާހަކަ ދައްކާއިރު ވިދާޅުވާ މި މިސާލަކަށް ޖައްސަވަން ބޭނުންފުޅުވާ މި މިސާލެއް ނުވަތަ ޖޯކަކީ އެ އަދި ހަމަ ވާހަކައެއް އިނގޭތޯ. އެކަމު ޑިވެލޮޕްމަންޓް ބޭންކަކީ މުހިއްމު ކަމެއް ކަމާ އަދި އެއީ ރީޓެއިލް ބޭންކެއް ގޮތަށް ޑެއިލީ މި އެކައުންޓް ހުޅުވައިގެން މި ޑިޕޮސިޓް ނުވަތަ މި ވިތްޑްރޯ ކުރާ ކަހަލަ މޮޑެލްއަކަށް ނޫންކަން މި ޑިވެލޮޕްމަންޓް ބޭންކް މޮޑެލް ކްރިއޭޓް ކޮށްފަ އެ އިނދީކީ. އިނގޭތޯ؟ އެއީ ދެން ހަމަ އިންޓަރނޭޝަނަލް ފަންޑިން އެކްސްޕާޓުންގެ އެހީތެރިކަން ހޯދަމުންދާ ސަރުކާރު ޑިވެލޮޕް ކުރަން ބޭނުންވާ މުހިއްމު އިންސްޓިޓިއުޝަންއަކަށް ވާތީ އޭގެ މަސައްކަތްތައް އެދަނީ ކުރަމުން. އިނގޭތޯ؟ ދެން އެނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގެ މި މިސާލަކަށް ތިން ކަމެއް ހިނގާ ފާހަގަކޮށްލާ. އެއްކަމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވިއިރު އޮތް ޑެޓު. އިނގޭތޯ ދަރަނީގެ ހާލަތާ، ރޭޓިންނާ އަދި ފޯސީއެބަލް އޭރުގެ ފިއުޗާއެއްގަ ކުރު މުއްދަތެއްގަ ރާއްޖޭގެ ރޭޓިން ހިނގާދާނެ ލެވަލްއެއް އޭރު އޮތީ އަންދާޒާ ކުރެވިފަ. އޭރުގެ މި ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސް ތަކުގެ ރިޕޯޓިންއަށް ބައްލަވާ އައިއެމްއެފް ތަންތަން. އޭރުގަ މި އެންމެ ބޮޑަށް ސްރީލަންކާގެ މި އިކޮނޮމިކް ކޮންޑިޝަން ގޯސްވެގެން ދިޔައިރުގެ އިންޓަރނޭޝަނަލް ރިޕޯޓިންގެ އެންމެ ބޮޑު ކޮންސާނަކަށް އައިސް ހުރީ ރާއްޖެ އައިއެމްއެފް ޕްރޮގްރާމަށް ވަންނަން ޖެހިދާނެ، ވަންނާނެ، މި ނުވަދެ ސަލާމަތްވާނެ ގޮތެއް ނޯންނާނެ. މި ވާހަކަ ހުންނާނެ ހަމަ، މި ފެކްޗުއަލީ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ. މި އެ ދަރަނި އެބައޮތޭ، އަނެއްކާ އޭގެ އިތުރަށް މި ސްރީލަންކާއަށް ދިޔަ ރޫޓުންނޭ ރާއްޖެ ދާނީ. މި ވާހަކަތައް ހުރީ އައިއެމްއެފްގެ ރިޕޯޓިންތަކުގަ ވަރަށް ބޮޑަށް ގެނެސް، މި އަދި އިންޓަރނޭޝަނަލް މި އައިއެމްއެފްގެ ސީދާ އެ ލެންގުއޭޖުން ނެތެއްކަމަކު، އެ އިންޑިކޭޝަންސް ދީފަ ހުރީ އައިއެމްއެފް ޕްރޮގްރާމްގެ ބައިވެރިވުން އެއީ ދައްކަމުން އައި މަގަކީ. ދެން އަނެއް ވާހަކަޔަކީ އޭގެ އިތުރަށް ރާއްޖޭގެ ރޭޓިންއަށް އަންނަމުން ދިޔަ ބަދަލުތައް ނެގެޓިވް ވަމުން ދިޔަ ދިޔުން. އެވެސް ހަމަ މި ޑްރާސްޓިކަލީ ހަމަ މި ބަދަލުތަކެއް އަންނަމުން ނެގެޓިވް ޑިވެލޮޕްމަންޓްސްތަކެއް އަންނަމުން ދިޔަ ހާލަތެއް އޮތީ. މި ވެރިކަމަށް ހަވާލުވިއިރު ވަރަށް ބައިވަރު ފައިސާ ޗާޕުކޮށް، މި ވަރަށް ބައިވަރު ކުންފުނިތައް ދަރަނިވެރިވެފަ އިން ހާލަތެއް އޮތީ. ރާއްޖޭގެ އޯވަރޯލް އިކޮނޮމިކް ކޮންޑިޝަން އޮތީކީ ރަނގަޅަކަށް ނޫން. އެއީ ފެކްޓެއް އިނގޭތޯ. ދެވަނަ ކަމަކީ މި ކުރިއަށް އެއީ 2026ގެ އޭޕްރީލް މަހު ދައްކަންޖެހޭ ސުކޫކާ ދޭތެރޭގަ އެންމެ ބޮޑަށް ކަންބޮޑުވަމުން އައީ. 500 އެތައް މިލިއަން ޑޮލަރެއް، 600 މިލިއަން ޑޮލަރު މި ކޫޕަންއާ އެއްކޮށް މި ދައްކަން މި ޖެހޭއިރުގަ މި އެ ކެޕޭސިޓީ އެބަހުރިއްޔޭ ރާއްޖޭގަ. އެއީ އުފައްދަމުން ދިޔަ ސުވާލު، އެންމެ ނުރައްކާތެރި ސުވާލު އުފައްދަމުން ދިޔަ. އޭގަ އެ އުއްމީދެއްވެސް ނެތް، މި އެކަން ކުރެވިދާނެ ކަމުގެ އެއްވެސް ޔަގީންކަމެއް ވެސް އެއްވެސް ބައެއްގެ ނެތް. މާނަޔަކީ ރާއްޖޭގެ އިންވެސްޓް ކުރާ ފަރާތްތައް ވެސް ބައިނަލްއަގުވާމީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންތަކުގެ ވެސް އަދި އައިއެމްއެފްއަށް ވަންނަން ޖެހޭނެ ވިދާޅުވި ބޭފުޅުންގެ މާބޮޑަށް އެ އުއްމީދު ކުޑަވެފަ އޮތީ. އިނގޭތޯ؟ އެހެން އޮތް ހާލަތެއް އޮތީ. ދެން އެއާ އެކުއެކީގަ މި ވެރިކަން ބަދަލުވެގެން ދިޔައިމަ، ރައީސް ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގެންނެވިއިރުގަ، ނަގާ ލޯނު އަނބުރާ ދެއްކުމަށްޓަކާ މި 2015ގަ އުފައްދާފަ އޮތް ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގަ 2 މިލިއަން ޑޮލަރު ވެސް ނެތް. އެއީ މި 200އަށްވުރެ ގިނަ މިލިއަން ޑޮލަރު ހުރި އެއްޗެއް. ދެން އޯކޭ، އެމްޑީޕީގެ ނެރޭޓިވްއެއް ގެނޭ އޭގަ މިސާލަކަށް ތިމަންނަމެން އެ ފައިސާ ނަގާ ބޭނުންކޮށް މާރު ކުރީއޭ. މިކަހަލަ ވާހަކަތަކެއް ހުރޭ. އަޅުގަނޑު ނެތިން އެކަން މިވަގުތު އެއްޗެއް ދަންނަވާކަށް. އެހެންނަމަވެސް، އޯވަރޯލް މެކްރޯ މި އިކޮނޮމިކް ކޮންޑިޝަންސްގަ އެއްވެސް ފޭވަރަބަލް ހާލަތެއް ނެތް. ދެން އޮތީ ވެރިކަން ބަދަލުވުން. ވެރިކަން ބަދަލުވެގެން ރައީސް ޑޮކްޓަރ މުއިއްޒު ހުވާކުރެއްވި ހިސާބުން ފެށިގެން އެމަނިކުފާނަށް ޖެހިވަޑައިގަންނަވާނެ ވާރުތަވި ހާލަތަށް ޑީލް ކުރަން. އެއީ އެމަނިކުފާނު ކުރައްވަން ޖެހޭ ކަމަކަށް ވާނީ. އެހެންވީމަ ސުކޫކު އަނބުރާ ދެއްކުނީ. ސުކޫކު އަނބުރާ ދައްކާނެ ފައިސާ އަލުން އަނބުރާ ހޯދުނީ. ލޯނެއް ނުނަގާ. އިނގޭތޯ؟ އަނެއްކާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް ކުރިން ހުރިވަރަށްވުރެ ގިނަ ފައިސާ ޖަމާކޮށް، ރާއްޖޭގެ ރިޒާވް ރަނގަޅުވެގެން ދިޔައީ. ރާއްޖޭގެ ރިޒާވް 1.1 ބިލިއަން ޑޮލަރަށްވުރެ ބޮޑުވެގެން ދިޔައީ. އަދި ރާއްޖެ ކުރަމުންދާ މި ތާރީހުން އަޅާ ކިޔާކަމަށް ވަންޏާ އޮތް ހާލަތާ ނުބައްދަލު ފޮރިން އިންވެސްޓްމަންޓް ރާއްޖެއަށް އައިސް، ހާއްސަ ގޮތެއްގަ ޓުއަރިޒަމް ސެކްޓާގެ ބޮޑެތި އިންވެސްޓްމަންޓް އިންޓަގްރޭޓެޑް ޕްރޮޖެކްޓްތަކެއް އެބަ ހިނގާ. އިނގޭތޯ؟ އެހެން މި ހާލަތްތަކާ އެއްކޮށް ރާއްޖޭގެ މި އެންވަޔަރަމަންޓަށް މި ޕޮޒިޓިވް ކަންތައްތަކެއް އައި. ދެން އޮތީ މި ދެވަނަ ކަމަކަށް ރައީސް މުއިއްޒުގެ އިކޮނޮމިކް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުން. އެހެން ވާރުތަވި ކަންތައް މެނޭޖް ކުރަމުން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އިކޮނޮމިކް ވިޝަން ކުރިއަށް ގެންދިޔުން. މި ދެ ކަންތައް އެމަނިކުފާނު އެކުއެކީ ކުރަން ޖެހުނީ. ކުރަން ޖެހޭއިރުގަ އަޅުގަނޑުމެންނަށް ޑިވެލޮޕްމަންޓް ބޭންކް ގާއިމްކުރާ ޑޭޓް ލަސްކުރެވިދާނެތޯ؟ ނޫން، ނުކުރެވޭނެ. ރައްޔިތުންނަށް ވީ ވައުދުތަކެއް މި ޑޭ ވަންނުން ފެށިގެން ފެށީމަތާ 5 އަހަރުގެ ޓެނިއުއާއެއްގަ ނުވަތަ މުއްދަތެއްގެ ކަން ކުރެވޭނެ. އެހެންވީމަ ބަންކަރިން ވެސް ފެށީ. އެހެންވީމަ ނެތް ފެސިލިޓީ މި ރާއްޖޭގެ އެއްވެސް އޮންޝޯ ލޭންޑެއްގަ ނުހުންނާނެ އިންޓަނޭޝަނަލް ފެންވަރުގެ ޓޭންކިން މި ބޯޓް ފަހަރަށް ބަންކަ ކުރެވޭނެ ޓޭންކުތަކެއް އަދި ގާއިމްކޮށްފައެއް. އެކަމު އޯފްޝޯކޮށްވެސް ފަށައިގެން ފެށީމަ ނޫންތޯ ކުރިއަށް ދެވޭނެ. ފެށީމަ ކުރިއަށް ދާތީ ނޫންތޯ މިއޮތް 700 އެތައް މިލިއަން ރުފިޔާއެއްގެ އާމްދަނީ އެ ލިބިފަ އެހެރީ. ދެން އެވާހަކަ އޮޅުވާލަން މި ކިޔަނީ އަޅުގަނޑު ބުންޏޭ އަހަރަކު 400 މިލިއަން ޑޮލަރު ލިބޭ. އަޅުގަނޑު ބޭނުން އެއްވަރު ގިނައިން ވެސް ލިބެން. އަޅުގަނޑު އެންމެން ހުރިހާ ދިވެހިން ވެސް، ނޫސްތަކުން ވެސް ބޭފުޅުން ވެސް އުއްމީދު ކުރާނެ އެއްވަރު ގިނަ އާމްދަނީ ހޯދަން. އެކަމު އެ މަސައްކަތްތައް ފެށީމަ ނޫންތޯއޭ ކުރިއަށް ދެވެން. މީ ކުރިން ފެށިތޯއޭ؟ ނޫން، ނުފަށޭ. އޭގެ ޕްރޮޑަކްޓަކީ މީ ކުރިން ވިއްކި އެއްޗެއްތޯ؟ ނޫން، އަލަށް ވިއްކާ އެއްޗެއް ވީއެލްއެސްއެފްއޯ އަކީ، ހެވީ އޮއިލްއަކީ. އެހެންވީމަ އެކަން މިހާރު އެހެރީ ފެށިފަ، ޑިވެލޮޕްމަންޓް ބޭންކް ވެސް އެހެރީ ފެށިފަ. އެހެންވީމަ ދެން ކުރިއަށް ދާނެ. އެ ދާއިރުގަ އެގޮތަށް ޑޭ ވަންނުން ފެށީމަ 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރެވެނީ މި. އޭގެ ކޮންޓްރާސްޓް، އޭގެ އޮޕޮސިޓަކީ ކޮބައިތޯ؟ ގޭދޮށު މަސް ފެކްޓަރީއެއް އެބައޮތްތޯ އެޅިފަ މިދިޔަ ސަރުކާރުން ވާހަކަ ދެއްކި. މީ ދިވެހިންގެ ތެރޭގަ މަސް ބާނާ، މި ވަތަށް އަޅައިގެން ފިނި ކޮށްގެން ގެނެއްސަ މިފްކޯއަށް ކިރާ، އަދި ނުވިތާކަށް ގޭދޮށުގަ މި ހިއްކާ ޒަމާނުއްސުރެ މަސްވެރިކަން ރާއްޖެ ފެށުނީންސުރެ ކުރާ ކަމެއް. އެމްޑީޕީ ވައުދަކީ ގޭދޮށު މަސް ފެކްޓަރީތަކެއް އަޅާނަމޭ. އަޅުގަނޑު މިދަންނަވަނީ ޑިވެލޮޕްމަންޓް ބޭންކު ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ގޭދޮށު މަސް ފެކްޓަރީއަކީ ކުރެވިދާނެ ކަމެއް ކުރިތަ؟ ކުރެވުނުތަ؟ އެންމެ މަސް ފެކްޓަރީއެއް އެޅުނުތޯ އެބޭފުޅުން؟ އެހެން ފާޑު ވިދާޅުވާ، ސިޔާސީ ގޮތުން ފާޑުވާ، ވިދާޅުވާ ބޭފުޅުން އޭގެ ސަބްސްޓެންސާ އެއްކޮށް، އޮއްޓަރާ އެއްކޮށް ވިދާޅުވީމަ ހަމަ ރަނގަޅު ފާޑު ވިދާޅުވުން. އެހެން ނަމަވެސް، މީގަ މި ސިޔާސީ ބުލީ ކުރުމާ، ސިޔާސީ ގޮތުން ޖޯކަކަށް އޭތި ބަދަލު ކުރުމާ، މީ މުޅިން ތަފާތު ކަމެއް. އެހެން އެކަންކަން އިރާދަކުރެއްވިޔާ ކުރިއަށް އެދަނީ ރާއްޖޭގަ ތާރީހުގަ ހިންގޭނެ އެންމެ ބޮޑު މަޝްރޫއު ނޫނަތޮޅުގަ ހިންގަން. 1 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއެއް އެ ހިންގަން ޓައުންޝިޕް. އެ މި ހާލަތުގަ ކީއްވެގެންތޯ އިންވެސްޓާސް ކޮންފިޑެންސް އައީ؟ ސުކޫކް އަނބުރާ ދެއްކުމުގެ ކުރިން. އަދި ސުކޫކް އަނބުރާ ދެއްކީމަ ދެން އެ ކޮންފިޑެންސް ދާނީ އިރާދަކުރެއްވިޔާ އެތައް ގުނައެއް އިތުރުވަމުން. އެހެންވީމަ، އަޅުގަނޑުމެން މިތިބީ ނަގަން ހަމަ މި މަގުމަތިން ދާއިރުވެސް ބައެއްފަހަރު ހަމަ ބުނޭ މިއޮއްދަނީ ބަންކަރިން މިނިސްޓަރު. އަނެއްބައިފަހަރު ބުނެފާނެ މިއޮއްދަނީ ޑިވެލޮޕްމަންޓް ބޭންކް މިނިސްޓަރު. އަޅުގަނޑުމެން ހަމަ އެ ވާހަކައެއް ފޭސް ކުރަމޭ އިނގޭތޯ. އިރާދަކުރެއްވިއްޔާ އެކަންކަން ދާނެ ކުރިއަށް އިނގޭތޯ. ދެން އެހެން ނަންނަން ވެސް ކިޔާ. އެކަމަކު ސިޔާސީ ގޮތުން އެ ވާހަކަ ދައްކަނީ ބޭފުޅުން ވެސް އިނގޭތޯ. އެހެން އަދަދު ނޫހުން ވެސް ހަމަ ޔަގީން ކުރައްވާ. ކުރިއަށް ދާނެ ހަމަ. އެ އިތުރު ސުވާލެއް ނެތީމަ އެހެން އަޅުގަނޑު 3 މިނިޓް ކުރިން ޕްރެސް ކޮންފަރެންސް މި ނިންމާލަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.